Ghost Story ဝါ channel ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါထောင်းလက်တင်ဆက်ပေးချင်တာတော့စာရေးသူတရိတ်တင်ခါရေးသားထားတဲ့တေးရွာပြန်ရန်ညိုးနဲ့လေကုံငင်းတီကျိုးဆိုတဲ့စိတ်ဝင်စားဖွယ်ဇာတ်လမ်းအစားဆုံးကိုထောင်းလက်တင်ဆက်ပေးမှာပါဒါဆိုရင်တော့ကျမတို့ရဲ့ဇာတ်လမ်းစလိုက်ပါတော့မေးကျမတော့ခိုင်ပါရှင်ဒီနေ့တနေ့ရန်ကုန်မြို့မှာထုတ်ဝေလျက်ရှိတဲ့သတင်းစာကြောင်နဲ့စာဆောင်တွေမှာလူအများစိတ်ဝင်စားတဲ့သတင်းတွေမှာနေ့စဉ်ရက်ဆက်သလိုပါလာလေတယ်အရေးချင်းကထုတ်ဝေကြတဲ့သတင်းစာကြောင်နဲ့စာဆောင်အများပြရှိတယ်။သတင်းစာကြောင်တွေမှာလူတွေရဲ့စိတ်အဆင်ကိုဖန်ဆားနိုင်တဲ့သတင်းတွေရတော့နိုင်ငံရေးနဲ့ပတ်သက်တဲ့သတင်းတွေနဲ့မှုကင်းသတင်းတွေသာဖြစ်ပေတယ်။ပြောပြခဲ့တဲ့အတိုင်းပါပဲ။ဒီနေ့မှာတော့မိုးကြိုးသတင်းစာနဲ့မြန်မာအလင်းသတင်းစာနှစ်ဆောင်တို့မှစိတ်ဝင်စားဖွယ်ကောင်းတဲ့သတင်းတစ်ပုဒ်ပါလာတယ်။နိုင်ငံသားမှဆေးပညာပါရဂူဘွဲ့ရဆရာဝန်ကြီးဦးကျော်သာအားလူသတ်မှုဖြင့်ဖန်ဆီးအရေးယူလိုက်ပြီးမင်္ဂလာတုံတရင်တောက်ထံမှရန်ကုန်တိုင်းမင်္ဂလာတုံမြို့နယ်တွင်ရှိထောက်ကျန်းရွာကြီးအတွင်းမှနေထိုင်တဲ့ဆရာဝန်ကြီးဦးကျော်သာအား၎င်းကျူးလွန်တဲ့လူသတ်မှုထင်ရှားတဲ့အတွက်မင်္ဂလာတုံကတိမှဌာနအုပ်ဦးပါဇံအင်စပက်တာဦးမင်းဟန်နဲ့စာပလင်းရဲတပ်တို့ခေါင်းဆောင်နဲ့မင်္ဂလာတုံကတိမှပလေးဖွေမှဖန်ဆီးအရေးယူလိုက်ပြီးဖြစ်ပေတယ်အမှုဖြစ်ပွားပုံမှာထိုနေ့ညနေပိုင်းချိန်တွင်မင်္ဂလာတုံကတိစခန်းသို့မရင်မီအမည်ရှိတဲ့မိန်းကလေးတအူရောက်လာပြီးမူယိုကတိုင်ချက်ဖွင့်တဲ့အတွက်လိုက်လံစုံစမ်းရတဲ့အမှုဖြစ်ပေတယ်။ထောက်ကျန်းရွာမှာနေထိုင်တဲ့ဆရာဝန်ကြီးဦးကျော်သားရဲ့နေအိမ်ကိုရောက်သွားတဲ့အခါမှာတော့မရင်မီတိုင်ချက်ဖွင့်တဲ့အတိုင်းသူမရဲ့ယောက်ျားဖြစ်သူမောင်ထွန်းခါမှာဆရာဝန်ကြီးဦးတော်သားလက်ချက်နဲ့အသက်သေးဆုံးနေသည်ကိုစစ်ဆေးတွေ့ရှိရတဲ့အတွက်တရားဥပဒေအရဆရာဝန်ကြီးဦးကျော်သားအားဖမ်းဆီးအရေးယူလိုက်ပြီးဖြစ်ပါကြောင်းဒီလိုရေးသားဖော်ပြထားတာအဲ့ဒီသတင်းပါလာတဲ့အခါမှာသတင်းစာဖတ်တဲ့သူတွေမှာလွန်ခဲ့တဲ့နှစ်ကသတင်းစာတွေမှာအကြိမ်တဝက်ရေးသားဖော်ပြခဲ့ကြတဲ့ဆရာဝန်ကြီးဦးကျော်သားနဲ့ပတ်သက်တဲ့သတင်းတပုတ်ကိုပြန်လည်အမှတ်ရကြတယ်အဲ့ဒီချိန်ကလည်း၎င်းသတင်းကိုသတင်းစာတွေကအကြိမ်တဝက်ရေးသားဖော်ပြခဲ့ကြတာမြန်မာပြည်သူများအတွက်သတင်းကောင်းတစ်ခုဖော်ပြခြင်းမြန်မာနိုင်ငံမှာအင်္ဂလန်၊ဂျာမနီ၊အမေရိကန်အစရှိတဲ့အနောက်နိုင်ငံကြီးများတို့ဆေးပညာများတွားရောက်လေ့လာသင်ကြားလျက်ရှိသောဆရာဝန်ကြီးဦးကျော်သားမှာဆေးပညာအရရတို့တွင်ပါရဂူဝဲရသည့်အထိသင်ကြားတက်မြောက်ခဲ့ကယခုခါမြန်မာနိုင်ငံသို့ပြန်လည်ရောက်ရှိလာပြီဖြစ်ပေသည်၎င်းသည်မကိုလန်းတွင်ဆေးတိုက်ကြီးဖွင့်လှစ်တည်ထောင်ကပြည်သူအများတို့၏ရောဂါဝေဒနာတွေကိုစစ်ဆေးကြမှတ်ပြီးတော့ကုသပေးတော့မှာဖြစ်ကြောင်းသတင်းကောင်းပါလိုက်ပါသေးတည်းဆရာဝန်ကြီးဦးကျော်သာနိုင်ငံသားမှပြန်ရောက်ကစားကလည်းသတင်းစာကြားနေစာဆောင်တွေကတို့ထံကအလူရက်ရေးသားပြီးအကြေတဝန်ရေးသားဖော်ပြကြတယ်။အခုခါမှလည်းဆရာဝန်ကြီးဦးကျော်သာနဲ့ပတ်သက်တဲ့သတင်းတွေကိုအလူရက်ရေးသားဖော်ပြကြပြန်ရာအဲ့ဒီသတင်းကိုဖတ်မိတဲ့သူတွေမှာများစွာတန်တော်ဖြစ်ရတယ်။ဆရာဝန်ကြီးဦးကျော်သာမှာစစ်တွေဇာတိဖြစ်ပြီးတော့ဖခင်မှာခရိုင်ဆက်ရှင်တရားသူကြီးဖြစ်ကမိခင်မှာနန်းတွင်းသူတဦးဤအနွေတော်တဦးသာဖြစ်ပေတယ်။ဦးကျော်သားမှာငယ်စဉ်ကလေးကဆေးပညာကိုဝါသနာပါတဲ့အတွက်ကြောင့်ကျိုးစားသင်ယူခဲ့ရာနောက်ဆုံးဆရာဝန်တဦးဖြစ်လာသည့်အထိပင်အင်္ဂလိပ်တွေအုပ်ချုပ်နေစဉ်ကာလမှာမြန်မာနိုင်ငံမှာဆရာဝန်ဖြစ်မဲ့သူတွေကိုမျိုးမျိုးမျိုးနဲ့ဖိနှိပ်ချုပ်ချယ်ထားတဲ့ကြားအနေဦးကျော်သားမှာဖခင်ဖြစ်သူဆက်ရှင်တရားသူကြီးအရှင်ဝါနဲ့နိုင်ငံသားကိုတွမ်းရောက်ကဆေးပညာသင်ကြားခွင့်ရခဲ့တယ်ရန်ကုန်မြို့ကိုပြန်ရောက်လာပြီးရနောက်ပိုင်းမှာ၎င်းနဲ့ခင်မင်းရင်းနေတဲ့မိတ်ဆွေလေးဖြစ်တဲ့စေချောင်းတက်ဖက်လေးဖြစ်တဲ့ဥွှေမောင်နဲ့တို့လက်တွဲပြီးမကိုလန်းမှာစေတိုက်ကြီးတိုက်ကိုဖွင့်လှစ်ကစေကုသပေးစံလုပ်ငန်းတွေကိုလုပ်ကိုင်ခဲ့တယ်။ဦးကျော်သားမှာတမီးတယောက်ရှိပြီးတော့အသက်20အရွယ်ခန့်ရှိလေတယ်။နာမည်ကမင်းနှင်းကျော်ဖြစ်ပြီးတော့ဖခင်ကြီးတီထောင်ထားတဲ့စေတိုက်ကြီးမှာပဲတာဝန်ယူလုပ်ကိုင်လေရှိတယ်။ထို့သူဦးရွှေမောင်မလေးအသက်20ကျော်အရွယ်ရှိပြီးတော့မောင်သူရဆိုတဲ့တားတယောက်ရှိတာစေးတိုက်မှာပင်အတူတကွဝင်ရောက်လောက်ကိုင်းနေမောင်သူရနဲ့မင်းနှင်းကျော်တို့မှာမိဘကျင်းတွေကလည်းရှင်နေလူငယ်ချင်းကလည်းခင်မင်မှုရှိကြတယ်လက်ထောက်ဆရာဝန်ဖြစ်တဲ့ဦးရွှေမောင်ကသာတပည့်တပန်းနေနဲ့စက်မှတ်လောက်ကိုင်းပြီးတော့ဆရာဝန်ကြီးဦးကျော်သားကတော့စေးတိုက်မှာနေလို့မရှိပြီဦးကျော်သားတော့နိုင်ငံသားမှပြန်ရောက်လာကြတဲ့ကမင်္ဂလာတုံအလွန်ထောက်ချက်ရွာဘက်မှာဧကအတော်ကျဲဝင်းနဲ့ခြံကျဲကြီးတစ်ခုကိုဝယ်ယူအဲရိတ်ခြံကြီးအတွင်းမှာကြီးမားတဲ့အင်ကြီးတစ်ဆောင်ကိုစိတ်တိုင်းစားဆောင်လုပ်ကသုတေသနလုပ်ငန်းတွေကအပတ်တကုတ်စူးစားတယ်။ဒလော်ရောကိုင်နေတော့လေတခြားကုဘော်လောင်ဘက်အဖော်မထားဘဲနဲ့လူယုံတော်တယောက်သာအဖော်ဖြစ်ထားလေတယ်။၎င်းမှာအသက်60အရွယ်ဝင်းကျင်ခန့်ရှိတဲ့ရခိုင်လူမျိုးဦးစံသားဆိုတဲ့သူဦးဆန်သားမှာငွေရစင်ခါကစိုးသွမ်းမှုတွေကြောင့်ထောင်ထဲကိုအကြိမ်ကြိမ်ဝင်ပူးပြီးတော့ရုပ်နဲ့ပုံပန်းထရံမှလည်းများစွာဆိုးတဲ့သူ
ဥကြောတာမှာနိုင်ငံသားမှပြင်ရောက်ခရီးကဥစံတာကိုရှာဖွေခောက်ယူပြီးတပည့်ဖြစ်ကျွေးမွေးဆောင်ရှောက်ထားတယ်။ဥစံတာဟာလေသူ့ရဲ့လူယုံတော်ဖြစ်တယ်လို့ခြံဆောင်လေးဖြစ်ပြီးဒါအပြင်ဥကြောတာအတွက်အစားအသောက်တွေလည်းစီမံပြုလုပ်ပြီးဥကြောတာမှာစေပညာတယုန်နေစဉ်ကာလမှာခရီးကမိဘတွေသဘောတူတဲ့အမျိုးသမီးတယောက်နဲ့လက်ထပ်ကတမီးတယောက်ထောင်ရခဲ့တယ်။မင်းနှင်းကြောတာဖြစ်ပြီးတယ်။မင်းနှင်းက
ตัวเองจะเดือดมาช่วยกับทุกคนในที่สองตัวเรื่องแต่การจะบอกว่าเนี่ยใจแข็งเลยไม่เน้นจะกูอภูพาริยาคอยอยู่สักชั่วแค่ไหนอุจจาร์ทำยังมาเปลี่ยนใจขาแต่มีเพื่อนดูโบราณสังกูจะกระโดดก็แสดงแข็งเลยเลยจะเนี่ยมารอมาตัวเราเนี่ยได้ไม่เปลี่ยนสุดเลยกูตัวจะมาเอาเท้าจังอ่ะโบราณเนี่ยไล่ปุ๊บไปมาเลยพาตัวลงมาเลยไม่เนี่ยเสียงยาตัวมาขอบเนี่ยตัวอันตัวตาเฉลี่ยไม่เนาะโอ้พี่ไม่ได้อย่างตัวมาบ่ มอรามยังตัวมาเสียใจไม่ได้ยังไปรู้ตัวมาเลยจะมาเสียใจสิบาร์เลยก็ตัวเราต่างไล่ปุ๊บไปบ้างไอ้ลูกเอเดนพิโรเอตระมาตัวเรามาไม่รู้สนานชาเบเน่ไม่เน่จะตบอดายไล่ปุ๊บไปยังสิเมียลีโดเร่เอ็งจะเสียยาวเดชิมาโรบลูโรมาเลยไม่เน่ฉันเองว่าจะจำไม่ได้พี่ป้ามาละตัวจะเสียใจติดตัวเองติดตัวเลยปุ๊บก็หน้าบ่ถ้าสมบูรณ์จะมาเลยอนาคตก็ปุ๊บก็วันจะไม่ได้ละ ในยาวตาชาวในนับพักการในกาเกวียวแชนับพักการในลาจาริโรเร่เอ็งเจนี่ก็ยาวเจ้าค่ะแต่เป็นเวทนิยามอาเชนี่ก็สาวเจนี่เองเอาเวบ้าพักการีเอาเวเมจิเวทายลูจิติฮะข้าโตโตมาลาโกแลมยาไลเดย์เอ้าพี่พี่ยังอากุยาโซดับเบจิอุสานดับเบลีแต่จาร์โรจะกลับยังปนลาบีอุสานดานเอตูอุจจอตาวาทลาราอุจจอตาเลเทมาแต่นาตะลักกูกันฮารี ในยาวตาเอ็งบอกว่ามาเยดังอ่ะชาวเวนจึงงงเล่นจีนี่เรื่องมาตุลาโรนี่เอาเลยกำพอวิเมเนวันนี้ละแต่ใจข้าจะมาเอเนกูเปลี่ยนตัวจะไปเว็บบ้าตะกมาจิวเปลี่ยนไปไหนเดอเอริข้าจะมามาตุลาเนเมเนจารุนยังมากระเบียกยาชาวเวนเตรียมเปลี่ยนแปลงการเนี่ยน่าจะเปลี่ยนเลยกี่อะไรเมเนจอร์เซตมาโรพากันพี่เดดูเนมอรามยังเชนจีเนปัตเตอร์เดลิวัชติวตีเจนิลีโรเร แล้วเราไปแค่ใจข้ามารอมาคุยเรื่องสิ่งงูลูน่าที่อยากยาวลายเจ้าบ่าวิบยาเจ้าบ่าวิจะนอนมาแต่เจ้าบ้านเองมาแต่เจ้าบ้านเองตัวเราพี่ตาเลยจะนอนเล่นมาที่บ้านเสียเองใครเนี่ยจะลงมาพี่บ่าวจะนี่อะเลือดตัวยาพี่ลาไปยังมาอะคุณลูกก็ยังเช่าเช่าเอาให้ในรูปไปเลยตัวขมยานในป่าด้วยเลยจู่จ้าบ้านเองเจ้าบ้านเองมาลานี่พี่อะเลือดลงนี่ละขมยานว่าเป็นมานี่จ้าเลยมาพี่มาบ้าตัวสันตาจีรอนจะชาทุเรศชุดยกรรมมาตุยาว เจ้าเนี่ยน่าจะมาเสียงเวนจิอุจจาร์ตายาวลาไปอ๋อลูน่ารีโกไลน์เลนส์เซซีไปบีดีอาลองปีซีเดค่ะแล้วเท้าเสียงเวนอุชิมังะมังลูเคงอุคบยารีเอริเทมังลูเคมาเอปิโอเลชินิดังตัวเชนิปลูชิดเลยนั่งลงตีเปียตัวเรปงมาเวสยาอีตัวลูน่าเชนิปยังขอตอนให้มิลูเปียวไลปะตัวลูเปียวสูงมาจ้าปิโอเปียนทรัตตานลีดี แล้วถ้าจะไปแค่จ่ายค่ามารอเอเจงาทวีเลียชีเดตเรนซาจานเนเนซาซาวนิมาเจ้าหน้าจะบุกปาลารีเอลูตมาเอลูชีดีชาวเวนแต่เชียเนชาวเจ้าดาวเวงโอเลกายนายดูลูเวจะเอลูชีดีอัตยเวอาเพนนัสสังงานเนมาต้องสังงานเนตุนพิบิโรจะมาตันสวนดูพิยามีเอลูเซนปีบากะเนยซายุอาลงดาวเวยุมีลาซาเก้างังเปมีเลกายลูตุมยามะกุลามาอุจจอตาเซไดดูลูกุรันลายอัลชาวทานายดี ถ้าลูกสูเรจจอยาพี่ไปเลยจอยาซาปาพี่ก็ต้องแยกแค่ใจข้ามารอเสียได้กูลูกเอ็ดเอาเนี่ยอายุตั้มีแต่อุรุยาวนาเลยแล้วล่าชาวดาลาเข้าไปขมยาไปยาลาเกยาเลยแต่จีบก็ยาดูยาบ้าแล้วแค่ปีวิสุยพามาสู่ลูกนายมามลาลูกนายมาเลยจะน่ารู้เรื่องยาด้วยสาวเวนี่เอสเอ็มพีเมสุยใครนามแต่ยาเลิกปีบ้าเมย์มองยันว่าเรื่องยาละนั่นไม่รู้ยาเป็นลูกเขาทะเลจะน่าว่าใส่มังลูกเขาเลย ตัวแม่เขียนยาลูกเขาไว้จะน่ารู้เนี่ยก็ยาเราไม่จ่ายที่บ่าวตัวแม่ก็ทว่ามันจะลูกคบยี่ใจเนี่ยพาลูกมาไม่ที่ยาเนี่ยเอาลูกมาเช่าดาบ้าแต่ใส่เราเต้ามาไม่ยาสิเอเซียนพี่นายไม่สวยจะน้องเอาลูกไปบ้าพามาสู่ใครน่าลูกบ้าไหมมาเยี่ยมพี่เรดายกระดิ่งไม่สวยน้องลูกไปไหนมาเลยล่าสั่งเลยไม่ได้เสียบ่าวที่จะฆ่าจ้าเราวันตาเลยดาบ้าจะใช้ตะครุบพี่ยาสิเอาลูกเดนี่มาจะน้องไม่มาว่าเขาทำยาสิดาเราเล็กแค่มาพอกุย จะลูกเปียวสุกาเอริลิมยาเนียวโกมอรามยานเชงโอปูปีไลลีโดเร่จะลูกเนลานิเงจารีคามาเอริลิมยาเนียวโตมาเปียวเชมลาเปียวตัวลีโดเร่
นอกจากตลาดแค่จ่ายค่ามารอเพียงมาเป็นยามาเลี้ยงเนี่ยยาวลาบีอารมณ์ลาเช้าจ่ายเนี่ยเช้าจ่ายเพื่อตัวมังชงค่ะไม่มาเพื่อตัวไม่เห็นมีแต่ตอนนี้ยามาเลยมอร่ามีเช่นจีดวงเอาใจค่ามาเช้าเช้าลงเนี่ยเช้าดวงแต่เช้าเอาเดียวเลิกการจ่ายอารมณ์ไม่ตลาดแค่จ่ายค่ามารอเสียเวนจีอุจจาระมังชงค่ารุ่มยานเนี่ยกูขอบอยู่เลยไม่รู้เลยมีอะไรที่ฉันไม่มาเลือกว่าอะไรเส้นที่ใช่ละโอเคเส้นที่ว่าอะไรใช่ งาไปทางเรื่องสังเวียนเนี่ยเราไงล่ะโอเคเราไปดิถ้าผู้บริโภคไม่ยอมย้ายไม่เลิกส่งย้อนไม่เลิกเชื่อมูลาพาเราออกมาเลยใช่แต่ชาวเราไม่เข้าป่าวกันเจ้าเย่เสพยาเรามาคุณยี่เปี่ยงมาไปจะนอนว่าโตตุดาวนาริสโรเสพยาในประตูบริโภคพามาไม่ติดเบาใช่ไหมไม่รู้เนี่ยเสพยาจะเสียมรู้เบาอ่ะงาใครเนี่ยได้ไม่เลิกใจออกมาไปเอ้ยเราเลิกไปยังเนี่ยงูต้องอยากไปไหมพี่งูต้องอยากเข้าลาใช่ เฮ้ยเฮ้ยเด็กงูต้องอยากไปไหมเก๋ไม่รู้เลยมีอะไรได้ไม่จ้างบ่งาพี่เราตบหัวด้วยสุนทรภาพพี่เลยจ้าตลอดตบหัวอย่างไรไม่ยังมีงูต้องอยากสุราโรนี่เราไม่เอาทำไมไม่ปลุกลมให้เราอ่ะเลยสุรามาตีเราใส่ปูแหวนเสียไปเนาะโอ้ปามยาปูแหวนเสียชิดเลยเสียยังอารมณ์ยังเนียวยังใจสู้ใช่ไหมฮะแต่เราได้อารมณ์ยูเราใครไม่มาเทมาอูทำไมไม่งูต้องอยากไปบีใครในอารมณ์สุมาโรแต่มาอารมณ์ยูเราเข้ามาไม่เทมูจะมาเราใส่เทมาลีนี่ตลอดไป ไม่อะไรกว่าสวยเสียไม่ใช่เราสวยในแบบมาบีเสียจี้ยังอารมณ์ยังใจสู้ใช่ไหมมาฮูลาอารมณ์ทุกข์ยังไม่อารมณ์ยังลูกใครมาฮูลาไม่ยังมีแม่พามาเส้นสามนี่เนี่ยพาไปพิพิธเสียให้ใครในลูกงาลูกไหมงูต้องอย่าอย่าไปเองงารู้อย่าไปอย่าไปเอ้ยเสียในใจไหมฉันรู้เช่นไรลูกบอกทำไมแม่ตีเราเท้าเนาะน้าวยามารอเสียจี้ในด้วยสงาเสียจี้เสียใครในตาพี่ลูกไม่จ้ากระดิบไปไหลเลยเราเลย เมนูงาใครในโลกเราพูดถึงสองพี่จ้าบีลาพี่ว่าวิเศษบลูโลมเลสเราตาพี่ว่าอาจจะได้โน้ตี้ยามาบอกว่าเหล่าเสด็จเจ้าเหนียวประตูมาอธิบายเรื่องพี่ผู้กุยดีรอเมนูเลี้ยงเนี่ยสโลน้าพ่อสามมาไม่ได้จ้าเนี่ยรออุตส่าห์ตัดสิ่งเป็นเลยไหมดีเอ็นจีบอกตาพี่ไม่จ้าบีรอจะลบย้อนให้ด้วยมังชงคารุเลี้ยงเนี่ยมาปูพี่รอเอามือพี่กับพี่มารามยังเอ็นจีบอกว่าพี่ช่วยในทางจากลีรอเลย จะนี่มาเราอุจจาระกะมังชงข้าวขอบอยู่เลยไม่เอาใครไม่เลิกกะแต่ชาวเราไม่เบาไงเหยียดเสียพี่เนี่ยสันตามุมากุญยี่เปี่ยงมาเบ้พลอยกุญยี่เปี่ยงมาเลยเสียอีแต่ชาวเราทุเรศทุรุมาเข้าเบากุยงาพอสะท้านเรศสีวันเนี่ยสันตาจีเม่เปี่ยงพี่เสียเปี่ยงไม่สวยมูลาได้เปี่ยงพี่มาว่าเบ้เข้าเก็บมาเสียอีเอริสกันจ้าเรคามาโรมังชงข้าวเหยียดเสียเทมาสวยเสียดอกวันอะไรทำไมเลยกระดิบเบบีมาโรน้ำมันสดชนอบี ไปเล่นเกมมังชงค่ะเรื่องมาละโอเคเล่าป้าเมื่อเช้าอีทวิเมตคุณรอกระดิบยามีงาป้าเล่าเมื่อสุราไม่มาเล่าว่าอดีตไม่ไปเลยเนี่ยป้าจังเลยสุราไม่มาเรียอาจารย์ไม่ใช่อาจารย์ชาบีส่วนใหญ่จะจังเลยรอแต่จังงาเล่ากูพี่มาส่วนใหญ่เลยที่รอตู้เล่าว่าอดีตไม่ไปเลยเนี่ยจ้าละโอเคแม่เล่าป้ามาส่วนใหญ่หนีไปเนี่ยป้ามาอันนี้ไม่ใช่เบาที่อันนี้เราสันติจีบยานี่เมนูเลี้ยงงูต้องอยากไปจ้ามาบ้าเก๋ที่มางูต้องอยากอันนี้อยู่ท
Shadan Tongyaku to Mantonga Latil Bilaide. Tamatai Nego Yaldeka, Nayasalong Abodama Shire Santa Kanshia Dazari. Mantonga Yamayamiba, Shinkong Yashire, Adashu Mamada Shinida. Kotonga, Pale Mayami, Shinloka Pima Pibamla, Doyo Lomusui, Widoyan Bibamla. Tomorrow say Tema Tatene Piani Mieno. The Long Less Suyaminisama Negua. จองยงเกษาลาวดองหามาจ้าวป่าวดิเกษาปียาเนงารุลิมยางวีตองยาวไปบิรอเปียวเปียวจีเนลุยาบิเลมอพูลาดารอดาโปเชดาเมเมเชนตะคุกุเพียวตวามเมซวยเปเนลุวาบามเลมะคัดเปียวลานาวเปจมะดีเอเนฉันจีเดมานียาดะเมียวเบลูตุมนีลุเมจ้าวเนียเวเพียมาบาดิมานียาดะลองจ้าวเนยดิเกษาปียาเนอะลุกาถั่วงารุลิมยายัวเปียเนจ้าอะบองอะรามะกามูลาอะรากาวเนดีดอตวินนาบามาเพียบาซีเนลุสุดามาเวทะทะ จะมาเรื่องเดียวดีกันเปล่าว่ามาทายใครทาระอะคุติบดูมาเลยมาดูยาดีเปล่าล่ะอะเช่นเดียวกันละมาบอกว่าเอริที่มาเป็นเลิกามาตั้งหลายลูกตัวยากูดูไล่ดีอันนี้อยู่ยาวเด็กขามารอมาทงข้ากูอะแค่ดึงเอาไว้เนี่ยเชียร์แล้วเนี่ยจะยาไม่ยอมสลงมาจะยังไล่ดีนี่อาแค่พี่อาไปสาวนี่เอลูอัตตาโอโอจีเนี่ยเปลี่ยนแปลงไม่ยังมีมาเจ้าจังแล้วเนี่ยนี่อามาเปลี่ยนไทยเลยไล่แล้วดอรี อาแค่เปลี่ยนไปมาที่เอาเทใจแค่ไม่ยังมีมาเนี่ยไม่ได้ทำมาตาเพียงนี้ไปหรอกที่เอาเทไทยไล่ทาไล่เพียงนี้แล้ว
ting we don't yarano, mamma ye. Madolo go tonga a tiny pitwine of a drunken yabe. May I may say, Tema, a yingrega thing I'm again pinilia, a coolum yanago mia vene, the colo away may do it tom beer one lareca, shenema, dania sega, bomu di tala lidore. Taza may yemiga, bait tarret the gaza deo, lane don't see like day. A doyane tata tarret rat low luda miabe. The loud day say nibon tato, the road go tonk out the cuckoo lonely tara tizabi. Tello dre doga, about drillo dunya lilian delia, a canny emma. Shadow Pianwine Senior Gayan Taredra, a Bamashivi. Jenny Yado, Pianza de Ku Anidra, Eri Pianzalio, a Damatown Tulide. Dodo, a Bamashi Tiredra, Gama Nyatare Sanyago Pioga, Eri Niago, a Bapilazia, the PV Tutelaya, Naso, Sadazizamia, a Bali Piedali Ori. Mayamia, Eri a Baliani, a Dringo Tanti Lida. A Kalima Karindalon Tatabi. Kadimboma, Mount Tonkaga, Balagli Shinidi. Mount Tonkama, Kadimboma, Abioni, the Gedo Shinni, the Dolly, Atagano Mashurobi. Pia Pia, Martine Dime, the Rua go Tonka to get that delights of Viola. To get low any rabbit pipi, the remaining rabbit pipi, a tattoo shua marble, a curro. Same as in a day drag, now the same tatty lady, Duma Minguema Mamabi, Mount Tonkama, Kadimboma, Balagli Shinni Pio, Atamashuene, Nitanida. Nayame Tanzi Nizema, a one at Tonghai Ludioga, Mount Tonghai Yen Babogo, Nazane Sanzi, Bioma Lagawago Gai, Dwisani, Bioma Matatari, Do Atamashudo. Ho Babi, Doroko Tonghau Dalai Dabi, Nabluloa Bamli, Akuni Epia Susunia Lupiani, Dorongawa Dalime, Nabluloa Bamli, Mapipu, Tidani Ron Pipu, Nadakuguloma Pidome, Nadio Tenet of Pimamabu. Titania Abiyan Trabi, Bawenzi Alurigo Zoza Piopia, Aguni Dama Piedoma. Titan Dwile Peninema Abiyatoque Bima Mobu, Beloloi Gamli. Tolo Dre Doga, A Napama Shide Prenbago de Gapunzi, Danani Saitaredra Abiyatoyamalezi, A Napago Lanzi Lido, Baitare de Gatago Dredra, Tita Madan Shalbari, Arena de Gatago Pio Punzi Lido, A Napago Senet Legatacugo Driaredra. Eric Ligagani, I'll go Lemia Sanlidi. At Yango Yao de Camaro, Lama Bo Yao Trepidi. Eric now Tauta Lanzongani de Se, Gardazine Siga, Mingalong Gades a Kango Yao Dolidi. Gades a Kango Yao de Ca, Beladio Aguni Downey. To my out, the Sailor Gay Beta Washi, to my out, the Yawarome. Kamiao Jaga Pima Papianuli, the Data Pio Piamao. To my out, Siawenzi Uzota, do Kenny Copio double like Babi. Beniamali, Tauzanga Moramia, Tanti de Maba. Eri Zaga Zahre Camaro, Tana o Ubaza, Inspector Umihane, Sable Yedinuma, Sewen Zadwa Zalidi, Balule Suno, Moramia, Tanti ne Badade Terenigo, the Zondasa Zatabi Pede Drazanabi, the Tamo Bau, Eri Tandringo Alolo Yadore Ludatu, Biao Soni Terengo Zatabi Pede Drazanabi. Taz out Tatenso de Luso Biena, Motoga de Sene, Moramia, Tedishia Lazari. Tangaraga Wawa Guyao deca, E Dema Luyono de Usada Tolari. Gabo Mapaladio Mianeca, Nena de Tapiadori. Pagazali. The Gapo Miva. Toto Widiaya, Tanema Shazia Shidi. Tanao Ubazanga, the Nabia Biro Puenca Noma, Mapuente and Puente and Puenbidi. Tanwene Guyao deca, Ubazanga Gansang Biena. Amo go dadwara. Abodama she did baitai de kashiko yang deka. De kao kalai de. Kanazaro de kala puen bide. De kala puen bide duma. De tamo pene. Siawenzi uzota kurain pipide. Eri tema. A canema away mary wisentai. Ludong yang mashido bene. And now dine with some nigo. Deta zanaswa wisentari. Siawenzi uzota de out heta shinibi. Kadimbo maro balani tane shinidi. Mountain cargo triari. Pakisa shizaluli. ဒီမင်္ဂလာတူယောက်ကြောင့်ဆီယံဝင်ကြီးကတန်းလိုက်တယ်ဆိုပြီးတော့တန်းစက်လာဖွင့်လို့ဝတ္တရရလာရောက်ဆက်စီတာပါဥတော်တာကဘာမှမပြောဘဲနဲ့မိဝင်ဝင်တောင်းလို့မတက်ဒေါသမျက်လုံးနေနဲ့မယင်မေကိုတချမ်းလေးကျင်လိုက်တယ်ပြီးတော့မှအခန်းပါဝါကနေလမ်းဖေးပြလိုက်တဲ့အတွက်ဥပစာနှုတ်ဖွဲ့လေးအခန်းတွင်းကိုဝင်ကြတယ်မယင်မီကလည်းဥပစာနောက်ကနေကပ်ပါလာတယ်ဟိုကရင်ဘဝကကျမရောက်ကြပါပဲတဆိတ်လော
download 查查短里头的。
แม่ยังไม่อยากเสียเงินจีอุจจาร์ดาวเลี้ยงทบีงูอยู่บีรอบเยอะสุดเลยอุจจาร์ดาวรอแม่ยังไม่กูเซ็งเซ็งจีจีนี่ละอุบาสังอาอุจจาร์ดาวนิยูตัวกามีไรดีตัวพี่เรดายขมยาตาไรดาล่ะจะมาตับปูถ้าพี่ประตูตาดาเลยตัวตาดาอุจจาร์ดาก็แม่ยังไม่กูเลี้ยงทบยังไรดีโอ้มาเข้าตาจะมาเอาเจ้าจะมาพาเจ้าตายมาเลยตัวเลี้ยงพี่นี่อะวะจะมาเอาเจ้าตาดาตัวอาเบเช่ตัวพันจาวะ ไอ้หลบพี่สุยาอุบาสังะแล้วก็นั่งมาปานาเรเปลี่ยวอยู่อุจจาร์ดาวพันสิยังไม่ไปไหนเด้ที่แค่รอที่ตั้งเงาคุณลุงติดสว่างจะจำเอาเปล่าที่มิงเลี้ยงตียาลาวาเวจะดูเลยเสียงก้าวมาเสียทวิเมย์เนี่ยเนี่ยในทายาโรที่ลูตั้งหลายตาเสียจีสุระเทชานีโรที่อายุยามาเวทุ่งเชี่ยเพื่อเชื่อมไปบาร์โรคุณรอวิทยาพันสิเอี่ยวมาเวลีจะลูพี่สุกาเสียเงินจีอุจจาร์ดาวก็เลยเช็คเปล่าพันสิข้อสองตัวลีโรเร น้าไปมาโรมอร่าใหญ่เช่นที่มาได้เสียงยิ่งตัดส่วนเนี่ยจะให้เคลียร์เลยเสียงเวจีอุจจาร์ดาตระเองอูมูจูตระเองสานเนี่ยมีมาเลยตระเองสานนั่งเอาหนุ่มมาอาจจะโดนพบยังไงเด็กขามาโรอาลองจะแอนดรอปเชิดตัวจารีแต่มีเพื่อดูไม่เนี่ยจะมาเลยเอริกขามาเป็นที่อาบีเอ็นเอาชูจงมีอาพี่อาลีโรเลยเพื่อเพื่อบลูมีอาพี่อาเลยอังเกย์จะมาเอาเลยจังจงเปียบยังสามเอาอูเล่พามาไม่ตีบ่าวดูมาเอ๋ จะมาปฏิรูปพี่ป้ามละอภิเดียร์ลงอภังขันทาราวแต่มีพี่เดจะมาพามาปฏิยาลูกพี่ป้ามละจะมาพี่พี่เนี่ยด้วยจะเนี่ยมาด้วยบ้านเอกวีเสียจีโอคุโรเชนิมิโอเนี่ยด้วยยัยแต่มีเสียชาตามาเข้าเป้าพลอยพี่พี่ป้าจะมาพี่พี่เนี่ยด้วยจะเนี่ยไล่ปุ๊บปีบ้าอาจารย์ผู้สารเรื่องอุชิมามามาด่าตาเราไปเนี่ยเมื่อลาดองก็อาจจะกลายปุ๊บปีอย่างลีโรเลยเมเนจอมาพากันพี่ดูด้วยเรื่องคามาโรไม่ยิ่งไม่เสียในอังพี่นิชาระ เปลือกจอมยาคุโรปวามิวเนจังวาราเลพีพีแต่มีเย็นมาไม่ใช่ไรด้าพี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 บ้านเนี่ยพีพีเวชิวาสิโรน้าเกิดทะลุนิยามิวไปจอมมาลากันเนอโอ้กูป้าแกเดียร์ลงทะลุพวามิวยาวนิยาระแต่มีมาลาลุยามาละพีพีด้วยพามาเซมาปูวานเอกเวอุชิมาเดียร์ลงชีตาเวแต่มีโลโลเมงเกลีด้วยทะลุนิยามิวะลาเทนเนียมยังมาเข้าผู้เกวพีพีเอป้าจอมยาทะลุพิมิวพี่อะไรแต่มีอบยอบยาปีวาไล นับไปว่าเอริลูพี่ๆจะเก็บตั้งหลายมิลลาร์พี่ๆมาตั้งเป้าไว้ตัวไม่มาตั้งหลายดาวาทะเลพี่พี่ออกมาจากอาโมเซมบิโอแต่เมื่อแต่พันจาราโปลีทะเลพี่แต่ไม่มีใครมาอู้ดีมัวลุงอังลุงอากงเซอร์วันหลังในอาบีอาโมยังใช้ยามีเอรินาอุจจาร์ดาวลูเอเดียซีเรโกไปทากเก็บบิโอเพียงเอลิโดเร่นับไปมาเราอุจจาร์ดาวูเมื่อลาดองกัดเทอจูกานีเอ็นเซนทาวชูโกปูไลลิโดเร่เอ็นเซนทาวด้วยงูยาวตัวเรขามา เมื่อลาดงอชกเข้ามาชี้เสงาเกิดตัวด้วยกุญแจเราไปแต่บัดขาเราตาด้วยไหนนี่อุชิมาเนี่ยเมเนจอร์วาร์โรแต่บัดขามาพยายามกวาดตัวอย่างด้วยสงสารีเสียเวจีอุจจาร์ดาโกเอ็นเซนอาจารย์ทางจีมาทากาแต่ยังมาอเมุยังไซนียาเซนกาลาดุยอุชิมังะฉันก็มีมาในเมจีสงสินิริโกงายบีอเมุยังไซลีเดียเลือมาแต่สองถุงมังทองขายไม่มาไม่ยังมีเพียบอยู่แต่เดียร์เรามาเตยสองถุงมังทองขายไม่มาไม่ยังมีเพียบอยู่ ท่านเอาอุบาสันเอสเปอร์ทอุมิเฮเน่ซาบเลนเยเดนูดาพิจารีเดียร์ยองเท่าเดียกามาร้องอุชิมังะลูลีดิมิชิอังสามยาปีเดจักฮาเดียมาเลเมเนจอลายลาบิโรจักฮาเดียมาเลอุชิมังะตะชาตุเนลาลีเดซีไอเอโกโกโกเลกยุไซปังมียาซีไอจิโอคุลุมียาจันโอเซมกามาอูเจ้าด้วยปามามาโซยมาเนอุชิมาเจ้าตีเดเจ้าตีเดดีมกับมลุนายมูทะลุเล่ไปเฮปามเลซีไอเอ อ่ะคุณจะนั่งร้องไห้ทารุณวันหนึ่งว่าฉันก็มีมาอัดโต้ส่งวันหนึ่งน้อยสุดแล้วเสียงมัวเริ่มยังไหนมาเลยทวิเม่วันหนึ่งน้อยเปล่าเพ่กางกางเปล่าเพ่ตัวโตเดียร์ตัวจียาตาอ่ะเขียนแบบยาเจ้ามัวเริ่มไม่เทมาอูอ่ะมัวเลยเนี่ยเนี่ยตัดตีวีเนี่ยเทนี่นายเป้ามาเต้ายานเนี่ยอุบลีสวยใจเต็นท่าสุดแล้วอันนี้ส่งจูไม่นอจ้าเลยไม่รู้เทนี่ทารุณเล่มเขาตีเบาเสียงเย่อ่ะมัวมันรู้ตายหนามาจูไม่ยาวหนอจูซ่ามาเป้อ
ตาจ้องจ้าเราจ้องมาใจผู้จ้องไม่ปีเราเวทบูจารีดามาจ้องละซาเฉยเจเนตุริโอจะมาล้วนในละซาเปลี่ยนเฉลุยามาบ่ขมยาตาจ้องมาทายได้แต่ตัวไม่ได้สาวยาไปบ่มีบ้านเองอุ้ยเฉยมามามีมีเอเสียงเล็บเพี้ยเล่าพ่อกายแบบไม่พัดด้วยเล็บเพี้ยเดียเสียงเวจีอุจจารตายสกาโกมันล้วนสังเวลุตาเขาเนี่ยเปลี่ยนยาตัวเลยปองมันแต่เปลี่ยนเล่นนี่อุจจารตาจีบีเสียงมาคำเพี้ยมีเลย
data amu chiniya ujo tama, lutamu dre tenshani yedra, anezong tata tajon zakayama pipi, anyazong, zome zakayamima, malue tata mashi yedra zang diaredra, saitema lini yoma pa, tata pama madanai no badi. Siawezi ujo tayye amuma, nangezo amu ji pitedra, lagango yoto sisi de nirima, amu sisi genuyu, layak natang zare durima, zeze dumya shinide. ที่ยาคุยมาไอ้ลูกทัศน์สุริดาอุจจาระแล้วก็นุกุสุสุวาจิลีตัวเองจะอีเทวีมาเมนูเนเน่จังบอกว่าตอนนี้เราอาจจะตีหาสิมาปอเดี๋ยวเจ้าวันนี้จะเกิดตัวชินีละที่ยาลูกเนี่ยแล้วก็นุบามาตัดเตอร์เรสเซปีเดค่ะอุจจาระเซซีมีเนี่ยเนี่ยเอริคามาอุจจาระเจ้าก็มาทงคาสเรตังเอวจะเมนเตซิลูเรียเวจันเนลูดามูบ่าวเจ้าเยสิปิญญาตัวสันตานีเนี่ยตัวไม่มาเนี่ยไปเลยด้วยน่าเชื่อไปลูกมาตีเตมันเนี่ยตีหาหน้าบ่าเสียดีเนี่ยสันตานีเนี่
ขมย้ายเอกันนี่มาขมย้ายเลขาเนี่ยตียาราเราไม่มาหูละเจ้าพี่เอาไปบีมาหูละตัวตียาราตัวเราน่าเชื่อตัวตียาราบ้าลูกแต่แกลูกตัวเราไม่น่าเชื่อผู้ส่วนยังมองท้องเขาอัตตาเปลี่ยนเสียงลูกไปไหนมาเลยแต่เราละปูละจะไม่เนียเราเมื่อเราเลิกเชื่อในตีเดตีวิตาตัวอัตตาเปลี่ยนเสียงลูกไปไหนในสุยาตัวบ้าลูกจะกู้ใจที่มีเรื่องนี้ลูกเลยดาร์โรเมนูลูรีน้ำเลนในเนกิสามิวสุโรพี่นี่เลยเอาไปเว็บเช่ามาไป อุจจาตานี่เนี่ยพามาชาวเลจเปียเสียงสิบบาทเดียดเลยเจ้าเนี่ยเนี่ยเราจะชอบพามาชาวเลจเปียเสียงมาสิบบาทอู้แต่คือเว็บเจ้าเสียงสิเดแต่สองตัวเรามองทองเขาเจ้าตาดำมาหอบผู้ตัวต่อเลยอามูตัวอามูลายยาโยตัดตีรีเอทศเจียโยยามเย็นตัดตีรีเอทศเจียโยเตยตัวมองทองเขาขมยาตัดเดือดเทนชาเนียเลยท่าจะปกมาตัวยานี่อุบลียาอับเยี่ยสิจ้าเทนชาลู นารุบะมาเสียงจะทำให้ดรามาพิเศษอุจจาตาอัจฉริยะเนี่ยก็ยังสิลาเสงาตัวฉลาดในเงี้ยสอบเรียกยังในนี่เดือบุบังกังหะอาซาซาอายาอากุญย์ปีเดือดแข็งแรงยันนี่นี่เลยบุบังกังหะเสียงเวนจีอุจจาตาบอมาลิซามูสีเดือดรู้ว่าได้กุญย์รีโกเปียเน่แข็งแรงตัวจ้าจะนับเชื่อไปอุจจาตาเดียร์ยังมาอาศัยแค่ไม่เปลี่ยนลาลาบุบังกังหะเชนีมินยาลิสีเดียงอาเชนีเป็นลูกศิษย์เลยมาทุลาบ่าวบุบังกังเย ไปเลยด้วยที่ยาตัวจีวีเนี่ยสุยาเชนุริยาโรเจ้าก็เจ้าเสมียาวอัดเต็มปูปีนิจารุราบอบยาแล้วก็ยาตัวลูกบ้าเวสียเย่อแม่ที่ยาสุราประกันยาบ่มาชามยาตัวลูกบ้าเวทั้งที่เสียเย่หมู่เจ้าจะนอนติดตั้งเราติดทามารีเสียเจนี่เนี่ยตีตัวให้ตัวแต่แกไม่ตาผู้สุราแม่ไม่ละเจ้าตาชาลูรอที่เจ้าเนี่ยเปลี่ยนเยอะจะมาเอาบยาเปลี่ยนเลยยังมามั่งเขาตาขมยาวรอเขมินาเนี่ยเปลี่ยนยาบ้าเมย์ตีตัวให้ตัวเจ้าตาด่าแล้วว่ามั่งเขาผู้บ
ကျွန်တော်ကရှေးရောင်စေးပညာတွေနဲ့ခက်တဲ့စေးပညာအပိုင်းဝင်ထိုးစားအောင်ဖို့ကောင်းတဲ့ပညာရပ်တွေကိုစိတ်ဝင်စားပါတယ်။ထထဆရာကြီးတို့စမ်းသပ်နေတာဘလို့ပညာရမျိုးလဲ။ကျောက်ကနိုင်ငံသားကပါရဂူဘွဲ့ယူလာခဲ့တဲ့ပညာရပ်ကအတတ်ဝိညာဉ်ကိုလူတလူထိန်းချုပ်နိုင်တဲ့ပညာရမျိုးပဲဗျ။ဟွန်း?စိတ်ဝင်စားစရာပါလား?အတတ်ဝိညာဉ်ကိုလူတလူထိန်းချုပ်နိုင်နေဆိုတော့ရှင်နေတဲ့သူတရားတ
ยาเขาจ่ายอันนี้สามมีเจนเดียวตาแต่บ่าวเดียวก็ลงสนุกมีเอาลุ้นนี่ละเจ้าเลยบูดาบ่าตาโกเกเรตุเดียวบ่าวเนี่ยสวาพยาเขาจ่ายอันนี้สามเดียวและแข่งยงจีเรตุบ่าวเนี่ยถ้าไม่เดี๋ยวจีลีบ้านเนี่ยเพื่อจีทายยูกูเปลี่ยนลุยานายเดี๋ยวอัตตาสีวีเดนชงนายดงเลยเปลี่ยนเปียงเลยลุยานายเนี่ยเนี่ยแต่ถ้ามาเจนเนี่ยลีอินเดียยูกูจีวีเนี่ยที่บ้านลามาจีวีอาอัตตายาทาวซียงลุเปลี่ยนนายจ่ายด้วยเว ยาสวาพยาเลยดีเจนิวเจนเจนเก็บบัวเรนเอาตัวมาอนาดาเดียวสั่งเจเนียเดียมันติลูเปย์บิโอเมซิมาปริปราลังสิงห์เจนจันอาทอกเคราเวลีเด็กเกอร์ซีอาจีบิโอเรอัตตาซีเวนเดนดูริโกพิมพ์ยังเล็บปีนัยในสุราโรลักขมาเรอีบยาขมิอาซีอาดิสกาจาราอาชิไลดาเจ้าพิการเลยเด็กแกนี่เชียงมาเวเจ้าเย็บปีนยาวเท่ากันในตัวเนี่ยดูยาตุลุปเชนีวีอแม่เมย์อุบังกังเย่ที่บ้านลามาจีรีอินเดียยอกิจีรีอา เจ้าจะอาทำมุ่งเนี่ยอาตาวิญญาณเทิงเจ้านายจ่าเอ๋เจ้าก้าวเจ้าเลี้ยงสีบุญเลี้ยสีปัญญาเนี่ยอาตาวิญญาณเทิงเจ้านายเนี่ยเปล่าเสียจีเนี่ยสันตามุริยองอาเมียนปีบินลาสวาโรบยาเชื่อไว้มารอแค่แค่เรื่องสีดันตัวสีเกล้าพออากูน่าสงเชนีมารออาเมียนมีสวาโรมาบ้าเวเอริเชียงมาเวอันน่าเชื่อปอลาบิโอเจ้าเย่จันสีเปียสยาโรบาเวลีแต่เพียงตัวรู้ยังหลายใช่ไหมเสียจีอาตัวอาตาเท่าทารีใช่ละ
อามาบอกยาปัตมาเซนี่เนี่ยลูดิอาเยคันอากรีมาชีเดอตั้งวันอยู่เที่ยวเช้าท่านนายเนี่ยเสียอามยันนี่บีดูดิอาเซนี่เนี่ยมูลาได้อัตเตียนเสียงลูกผู้เสมาจันโอราเดี๋ยวสั่งมูชาอามยันมาบ้าเจ้าเตตีจ้าจ้าสันต์ทับิดาบีดาวิเม่เจ้าลูกคุยมีอะไรผู้บีอาตัวน้องเชลล์เจ้าอันเนี่ยลาลาเจ้าสาเกียร์ยาอาลูเปียสิกิฮาราเสียอีดัวจันโอเลสเซมก้ามาอูเบตันไอมามเลอูบังกามีแกนดิอาได้ไม่บ่ ก็มองเขาก็ยิ้มอยู่เพียงที่ทนายเนี่ยก็นั่งเมนท่าจีกูเลยนะแต่เป็นอย่างอัตเทนเลชั่งชักเกิดดีอาเบ้ก็นั่งเมนท่าจีฮะท่านี้อาลิเซ่พี่เนี่ยมาอังเป็นเลยแกเนี่ยมาตูดีทนายยิ้มอยู่บ้างอูอังมีสวาสันต์นั่งเก็บไปเมื่อแต่ยังในแต่เป็นอย่างวันวันก็คุยกันลูซ้ำแล้วว่ารำมาปุ๋ยละถ้าเจ้าเสร็จพี่โอเขามีแล้วเนี่ยก็พามาไม่ใช่หรอแต่มาตายเนี่ยแต่ยังอุจจักลิงก์กับลีพันธุ์ลูอะไรก็พันไปแต่เป็นอยู่ติดไปนั่งกินอาบอ
ตอนนี้เชื่อมาโมคายมาตั้งผู้ดำเนินเดียบยานชิวอายุลูกวันเบี้ยวจ้าตลอดไปเอ็งเลยดูยานในบ้านเดียจะเอาเท่าเบี้ยวตลอดละเอามาเอาจานเอาจ้าพวามยูเนนิกี้อะไรจ้ารอเสียไปลูกเบี้ยวเบี้ยวตลอดยองจีจ้ามาโมพูลีมานาป้ออุบังกังยีตลอดอาลุงอาเจ้าก็อายุลูกเทนิจ้ารับยาแต่ถ้าอุบังกังนี่เนี่ยเอาแต่วันนี้ลูกตลอดอุดรชอบยูลูกในเนสุระตลอดทบอยาตเลยเดี๋ยวสาวเราจะนอนละขมาริสัย พระเจ้าเลยสุรเอเดียยกเกียรติวินัยที่แบบลามาเรียอัตตาโกยาท้องเสียงที่น่าในใจและดีบาเบย์เนสวาพิยาฮาแต่ต่อยาโจท้องเสียงในเมโซเยนีในมายเนแม่นักกูเปรย์ในแบบพิวาเมลูกเกลีเปทาวิพิลูเปรย์ในแบบพิวราบาลูเลเดียวเรามาดูยาเลยถ้าเจ้าตะกุโรในแบบพิพิเจนเซนสวาในแบบพิพิอัตตาวิญญ์โอชินาตมิอาเสียงนิลูยาในมาเลเซียอีแม่นาป้าอุบังกังยีอะคือเจ้าซาตานในเดซิพิญญาเยกาเล อาตาวิญญ์ของพี่เลี้ยงแต่อาพี่ลงในนี้พี่อาเราตัวเราว่าเราไม่เข้าหนูรับผิดถ้าพี่แม่ตั้งใจจะเยียบยาพลังมาแกนี้อาสาทัดทะเลสุราริวเดี๋ยวเราเรียกเขาเอาที่เสียเมย์เอ๋ยเราใจว่าในเรียอุบะกามาจะอดอนในจีนี้ปารากุสยาเวนเจอุจอดตายมีเราในมาใส่แต่จอมุริจ้าอายาวจะเพียบเพียบดาวปาเลียชินีดังถ้าพี่ตัวเย็บยาหน้ามุยามาเลยจะมาเผยกล้องเราเอาลูกแค่ถ้ามาเจ้าเลียชินีรักกูแต่รีบอยู่มีหลายเรื่องเลย เสียงเว้นเจ้าอุจจาระมือกูเสียงเจ้าชาเมนีมาเดียร์ยงมาลายยาวน้าเท่าในตุรีเนปีนีรีโรเร่อุช่วยมาเมาตัวเมเนจารุเลยยาวนี้ด้าเมเนจวารอพากันเจียดเนี่ยไม่เสียในอังชินีด้าอามูเสียงเจ้าชาแกนีเดคามาโรเดียร์ตุจิอาอุจจาระมือเนตัสไซเนมาจะมายารีปลายตุยเดนตุเนเสียงแคซารีเดียร์ลูเนตัตติรีทรัสเรมาจะนุกูตะคูเจนเพียรีโรเร่ทีนั้น อาลองปีไล่เด็กมาอุจจาระอูพามีอาเปียวหลุดตีเลลุมียาอุจจาระก้าพามาแบบเปียวหลุดเจ้าขับเปียเปียเป็นเปียเปียวเลยแต่เจ้าเดียร์ตัวจี้อาอุจจาระก้าน่าสงสัยเจ้าไม่ทำอะไรเลยแต่เจ้าเมื่อพี่อาลองมีอะไรทาร์ได้ตีซาตีเสียงจูเรียนปีไล่ชนะเพียบไปเลยทีเมื่อเจ้าไล่ได้เนี่ยเมื่อเจ้าขมยาอันนั้นเลยพี่มาพี่อะไรพี่ จะรู้แต่ชาตานี้อยู่ไปรอตรีไม่เลยตัวเรตัวเจ้ามาตุรากะป่วยอยู่ขอตัวยาเลยรอเลยเอริสเซียนจะทรัพย์บอลอะไรเข้ามารอแกยังแกเชื่อในมัสโซทานีลายยาวน้าเท่าในตุรีรามาเสียมาเก่าเพียจารีบามาโฮเจกิซาตะคูจาในงานจ้าปารากุเวยาเกเรเซียเวนจีเดียอัตติสวาระนั่นย่อมบุกเข้าในด่าลูตามุจุลมาเรสุมาบามาโฮเทมุลุเปียวลุเพียบามลาบยาเจ้าดอกเจ็บอยู่ดอกมาเทมุยาตะคูกุรอเลี้ยนี่ลุรชนะเบ ขมย่าเลยเปล่าจ้าไก่เขียวอะไรสมะป้าชิดาลูมีนี่เดือดเพี้ยนี่บีเลี้ยบมาเส้นตัวเดือดเทนชาเรมูพามีมาเสียชีบามาเลยเดือดเสียเวนจีเดียวก็โกโก้โจเซนเดียไม่เอามือมิวรอจ้าเมจูลุเลยไม่เชื่อมาเปล่าเจียนยาจัดวิเลมาได้จาราเปล่าตุเลมาจะมามาบ่คุมาเราพามาเซนเจไปลุมยาเราแกยังแกเชื่อเงินจะมาเท่าเพนเงินขลายเนาะเสียงจะถังชาไหลปีรมาเปล่าทำไมไม่ ดีไม่งอยู่กันจะเปลี่ยนเปล่าที่พี่ลูกยานันทีเราเป็นพ่อพูดละทะเลเชนเชนเปล่าส่วนในใจเลยลายยาวน้าเท่าในตุรยาตาเนื้อสีเนื้อหนาเปียเดือดเสียมาเก่าพี่นี่ตุรีเชจ้าตัวเลยแกยังแกเชนเพื่อเดือดอุจจาระเดือดสลิมาเนื้อหนาแบบเพนีดีดีงี้เนื้อชินีเราเต้ามูยาวจีเปลี่ยนเจเนตุรยาอ่อนในใจเลยจุริลูจีเนปลายตุรยาเลยอ่อนแต่ในใจเลยตัวเราจุริบุเรตีแค่หนึ่งมาจูไม่มาโซทานี แต่จงจ้าแข่งอาศัยบูจวยอเมงูใจของยานี้ตัวอยู่ตัวเดิมเพียตัวจ่าเลย
จู่ๆจ้าแค่ในตัวเรศวยน์เนาะเปลี่ยวไปยามาชีรอไปอเมย์ทลายด่านเนี่ยเมย์มีตัวอะไรตัวเรศวยน์ตัดดิ้นเลยตัวอะไรตัวเรศวยน์ก็เลยใส่ผ้าเปียงาชุดตัวอะไรตัวเรศวยน์ชีรีแต่ชัวร์เราเย็นๆแค่ยามเมย์สุดเลยทบทากาดีดีเนี่ยเนี่ยยังใส่ตัวอะไรตัวเรศวยน์อุ้ยช่วยมองงานเราเนี่ยสิเนี่ยน่าเปียสวรรค์เนี่ยเปลี่ยวเลยเด้ใช่ใส่ไม่ชอบอะไรอ๋ออะคุณอเมย์ทำมาดาวเชี่ยเพียบผู้อะถ้าของยงอยู่กันเจ้ามา
Pareli. Tamam ho, Nezi attend the Mabora of Kanza Mabe. Blue Bay Tree, so that you're next to in town name of it at the song of my tizare. Tiro, every case are your alusho camera lumni nid of ya. Kamiata ke lua maga, so be piane, so ye lango, mora nyango yutua. Be ye, so be a dina, seaman be ya. Say tabiazi no? Say taba, see a day maritime, general seaman song ya be by me. Tillo mabo ya. Kamia, you can dunny ye. So do you at the account table now nini mabo. So do a coot chatting out, so some of the light to me view. Ha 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 ha. Uto daga, jahahane ye mola ya. Shongan prima shinny jare to ria. တတဝါတော့ဂျုံမင်းကြောင့်ဆီယဝင်းစီဥစောတာတယောက်စိတ်ဖောက်ပြန်သွားပြီလို့ထင်လိုက်တာ။ကဲ။ကျောက်တွေပါမှာစိုးရင်တော့ကရောက်နေစရာမရှိပါဘူး။တခုကြံစီလို့အစင်မပြေတော့လေ။နောက်တစ်မျိုးနဲ့ဆက်ပြီးတော့ကြံစီရမှာပေါ့ဗျာ။အခုချိန်နေဖြစ်လာတာတိတ်ကောင်းနေ။ခမရတို့တတွေရဲ့အစွမ်းထုတ်ပြခွင့်ရမှာပေါ့။ကျောက်ရဲ့အတန်းနဲ့ခန္ဓာကိုယ်ကိုခမရတို့လက်ထဲကိုစိတ်ချလက်ချအထားခဲ့မယ်။ကျောက်
Elo maja pire kamaro asampale dia uto dago kosang dali dore. Telo kosang dore niamale, tata tore dare dia kamima, elo kosang dora nemi, jalan deta or hit nidi lagao. Do you do that or hit yoso nidi lagao? Tanasa way dama yoso nidi bulagao, and ya up here dribu miabu jali day. A coot siya winti uto daro. They may tap your matakema, so sing o daromesra didoli, the salima nanam of yeti, tell your tailanzi, Elo amuya pianeti nimishivene, Pagri dinesa nimi, Palidri cosayanago like dorago, Dimiare kama, Nyaswa and onitari. Lagango a may tare de yatu divine, Pansi de palidribi, tailan dayo nita and shinidi. Uto dane and he gets a gamma puatoli, Uto da yetima, a debe a mu mu posang it shunida. Kamiaru alemara lo ta tangbo. To lay out de kama. Blue glazat teamless ra santi tangbo. To winyan buani, kamiaru shia, yamabio glazat tibiami. Every sagari go bazakama piodoli, do yet mialonia. Every debe go bioni dian shinida. Doran tabrien out dian yoma, a yuga women with mimia. Uto daga, a yuga mawin lura down pio daredra. Tosanda, dota a gendari tari. Do daima di da taya. Midu nema drink with miarovi. Uto da, to be met mena biting out de camaro, town be a bama, dio dri lampiani at danugo, tau tabuya bocholari. Uto dago, to die ma, dosen shiao, cosa dore timali, desalima nanama piapene, andrea swanet like dora. Menat townai kama uto da, to be be of delibi. Alanguro, ushi mounet de peria, ganadi desenet, lia you sound dolly dore. Uto da, to be like be now. ตรีเนียเรเฉนีมาญาสวะจ้องมาพยากาลาเรลกามาอเยเมเมเป่เม่บ้าๆพะยาอโชคคันเนมาลาแตนจาณีเกเรตั่วตะแมนแทปูเป่งบีอายุบ่อเยเจ่ผิดนี่บิ่อกลันกลาผิดนี่ลีดอเรดะแทจูปิไลเจ่คามาเลเป่งยุอเสตตรีเปี่ยวถั่วบิ่อเลเป่งกะตะแมนแทปูชีถั่วลาบีญะนากะตะชั้นซ้องจาตั่วราวจูแลนจาเลเป่งเนญะนากะอะจิยาซูลาอิถั่วนี่บีญะลงนะลงกะอะเปี่ยงโกปิ่วถั่วนี่เด อุชวยมานัวอุจ่อตาเยอลังโกกาแน่จีเนมอราญายแท้ตวินโกเตยูตวาบีอุกุปิโลกาญ่องนันทาไลจาลีดอเรซียาเวจีอุจ่อตาเตยซงตวาบีเยนามารอมอราญายแท้จีมาณีทายแม่ตุมะชีเบเนไปทาไลจารุเรณะซามญานเอ็นจีโอเลไปทาเรเอ็นจีต้วมะมาปิโลทาเรอุจ่อตาเยตุติตนาปิโกแกนยูเลเชียไลหยาเปียทีไดไปทาไลดาเอ็นจีเยอนาพะมาชีเยอะคันตะคันเนมารออุจ่อตาชีเซงเกเรกะณีทายเกเร ลุยโยนอจีอุสันตากะสะละณีทายเนทวิเมเลละกาวมาอะเปียงโกตั้วลามะชีเดตั่วฉันเวเนมาลุชิเนมะมะติยาเปอุสันตามารักไคลุมโยเตียงผิดปิโซตวนลอนเนตั่วทาอะชุ่ยอะเจ็งเจ็งยาพูเรลุไมตะอุตาผิดปิเด
อุจจาระชีเซงอาเปียงอตัวหลังชีเกเรอุสันตามาอุจจาระมชีโรเรนเอาไปมาโรเชนเปียงอลงว่ามาช่วยจอบีเชนเซจีเดมาตีเป็นสาเป็นหนึ่งชีเดียวนชาติลายตีนันวยาตีนี่เดตัวเชนเวเนมาลูซามชิวโลเทนเดียวเวียคุยันโจซาเรคาจามาดาเป็นยามะยังลามันมาตีเดอุสันตาด้วยใจยาบีเจ้าหน้าจะจ่าทวีจาริโรเร จะข้ากันในวิดีโอเช่นมามอรามยังเช่นจีด้วยงูเป็นเวทีเวงคุยเรื่องลูกเดียวมาน้าพ่อมาอาจารย์จะไล่ลูกเล่จีไล่เดชมาโรอามาเย่เทมาเย็นนี่เดไม่เมตแรงจีอยู่ตัวยาเร่เอริไม่เมตแรงจีมาจะก็ลองเอาเวนจีช่องทับีเนี่ยน่าจีอาจะมาเผยตั้งหลายเร่ถ้าจะเอาเหตุผลทับีกี่ยาเร่ที่น้าไปมาโรมอรามยังเช่นจีเดมาแต่ยังชอบเดลูนั่นเมจีบีโรมาเวงเวงจาโรบี เอริทันเอโกจะลาจันดีน่าลาจันดีเอเชียเข้ามาการไหนจีจะเซียงลาปิโรอุสันตาตัวเสียลาปุปิจัดเองเซียวเวนจีอุจจาตามชื่อเรียกนับไปมาแล้วก็ติดทางพลเรือทะเลมาโกลันสีกามาเลลูนาติมลาโรเบเนชันตัวโรเรเอเจงอารอนายงานจ้าปารากูเปียเซียวเวนจีกุรันกุตาปิเยดวาลูนามยาพยากาอากูตัดจีเนลายากุตาจัดนับเพียบไปเร ฉันก็มีโอกาสทำการที่เป็นเนี่ยเนี่ยมีเรื่องราวจะกูจะกันลายกูตาจารีด้วยลูมีอาเจนเชตอลีอากูเซียวเวนจีอุจจาตามชิโรเรนเอาไปมาโรฉันก็มีโอกาสมาลูนารีแต่พี่รักมาลาจาราเบเนอาจารย์มาตีดีเนี่ยมีลิริมาลูนารียาลายกูตาเรด้วยลูนาเนปานิจนาพิบีดีอุจจาตามชิโรเรนเอาไปมาโรมาตุราเนเมเนจารุเนียมาและทลายจ่าพี่เอ็นเอาเสียงเงาอุจิเลวกันจารีดี อุ้ยช่วยมังอารอตาตาไม่รีเล่ากันนี่เราวันวันกูยี่ไปยังตาช่วยพี่รอไอ้เจี๊ยลูนารีย้อนหลังมาตาแล้วก็กูนั่งกูตาพี่เลยอุจจาตาเตยส่งตัวพี่รอตั้งแต่แข่งจ่ายเข้ามารอได้ใส่ลายทุ่งเสน่ห์เพียบเดียวดีปอลารีแต่ชาวเมืองเปล่าลาเนี่ยตาชาพี่รอเตยบงเตยนี่ดูเรลูตามุรีปอลาจะน่าเพียดเตยส่งตัวเรลูนี่ยังมาเลยปลายนี่เอาเพียบพี่รอที่เอาพี่เดียวช่วยช่วยชะกาเตยส่งตัวเจนเพียบไปเลยปัทมารอเส้นเนี่ยเสียแค่เครื่องจ้า ไม่มีกูตัดเดียวหรือยูซ่าจ้าตัวเลยลาเนี่ยชาปิโอไม่ยอมสลายตีเดียค่ะตอนนี้สุดแล้วเลยเตยส่งเนี่ยดูเซซี่จีเดียค่ะอิงลี่ป้าตาสกันเนี่ยยี่ท่าท่าเราดูยาเลย same and equal reaction หรือยี่ท่าเราด้าเปลี่ยนเตยส่งบงเตยส่งนี่มาเลยจุดดูพี่เจเลยไม่มาอันนี้ยังจุดจะเท่าเนี่ยเย็บไปเปล่าเตยส่งนี่จะน่าพี่ไปเลยปัทมาเดียวเตยส่งสิงห์ย้ายไปจุดดีมาเปล่าเส้นอัตคันลายเจ เราเรียกมาที่นี่เรียกราบาร์ดอร์มาเตยส่งในเจมเชจีเราเรียกมาเท่าจะอาศัยนามาโดซามาเตยส่งในเจมเชจีตัวมาส่วนเลยเลเวงูมันนี่ลาจูอันนี้ซานเนี่ยเย็บปากกาอัตชูเย็บปีอ่อเตยส่งในเจมเชจีทุกจานเรียกมาเอริเปลี่ยนยาวสลังมาเซียงเวนจีอุจจาตังโกตัวยาวแผ่นสีสิงห์ไล่ปากเกจานเนี่ยยาวตาเพียบไปเลยที่เปลี่ยนยาวเชจานเอาเส้นเตยส่งตัวเรียกมาโร แต่เรื่องนี้จะในวิกาอันยาปิดตัวเสวยสารหลังลูเทนเจปีบีอ่อยตาพอบยาปีจารีเตยตัวอีกเลยสักเชื่อมุลอเมื่อลาดงแต่เดินเท้าถามมาฉันไม่ได้ก็เท้าจันโดซานายลูเตลังจะลองดูสิยาดีเตยตัวมาเมื่อลาดงก็เจมาไปเลยจะอุปยปีอ๋อเลเวงอุจูเนี่ยเย็บไปอัตแข็งเจมเพียบไปเลยแล้วก็มาได้มีอะไรเมื่อลาดงก็เจมาไปเลยที่ยังมาโชคดีเลเวงอุจูเพียงเย็บไปก็สวยโชคจ้าตะเกตุเตยส่งตัวเกบีเลย แต่สายมูลสุยาลิมิลาเช็คเห็นเตยต่อไปเลยเนี่ยเช็คคู่เตยส่งต่อไปเลยเนี่ยเอาตัวมาเมื่อลาดงกระเดสขึ้นมาเพียบไปแล้วเสียเวจีอุจจาระตัวยาวแผ่นสีมาป่าวเงาตัวมาเพียบไปยาเตยตัวอีกเลยซะเชจันไปแล้วตัวดีมั้งวิจุยเลจันไปแล้วเทมยูซาไปยาเพียบไปดีแต่เราอีตาพอบยาชาลียาอุจจาระแผ่นสีมาอาจิกาป่าวเงาเนี่ยชานาเอาอินสเปกเตอร์เนี่ยทำเรื่องมาในสยามชื่อของเราจังยุนในจังเลยเลย จะเนี่ยมาไม่มีโรเล่ก็ยังลาลิมลาสุเรตุยดอบีในเดทเทเทียนาเดทเทดีเน่ทรีทาบิโอในจาระเอ้ยลูนี่ใจยังมาไหมเดี๋ยวมาอินสเปกเตอร์อุ้มยังมาตัวยังเอกันด้วยมาอายาต้าในเซ่ยาวไปเชียงมาอพยมาเวลาเรตทูจานะยันนันดมิโกยังลีเร่เอริยันน่ะมามวยตะลุลุตัวนี่น่ะลุลุจอนอนี่เดียนันดมิโอเมียมาที่เอาเทนี่ตัวพี่เดียวเรื่องเล่นละอายาต้าในเซ่เอ้ยลูเกิดตัวอันนันมิโอยาลาจะนับเชียบไปเร่ เอริยันน่ะมาตัวยาไทยต้องนี่ยานี่ยานี่มาชีเดเปลี่ยนเป้ากันในเวลาในเจมเพียบไปยาอามุ่งแม่อามาเมตานี่ไรเดที่ใช่มามิงลาดงกาเจมายาเซนัยแตนจางเข้าตามปอลารีตัวนี้ได้สามามิงลาดงกาเจเนมวิลาบีกาเจมารอเปลี่ยนสร้างในชีดงเลยแต่รู้นี่ทายาสร้างในชีเดเปมารออสร้างมาชีบีเอ
อาเปียนพ่อมาเอเดียนยาลาดียาเดจาวเอเยเชนตลาดียาเดจาวจ้ามูซาพิวนี่เดอุเมฮามาทุดูจ้าจ้าเวลาเรอโมยันนันจิโออาสามาเปียชูชาเรคากามาทูนายอังเพียบิโรตะโกลงลีลาลาลีเดอาจารย์จ้าเอคามาเชลัดเรมฮัลโลนายอังเพียลาเรคณะจ้ารอเมซี่อาเมเนียบีลูอาลงอาลูมิฮารอบีปลุกเพียนียาเลงาต้าวตาเลติมิมยาทีเบเนบ้าจ้าวทะลุพี่ยาเลตะโกลงลูลูมิฮารอบาลา เจ้าเดียวเท่าต้องล้มสวาดด้วยนี่จะมาเป็นประเด็นบ้ามาแม่แม่ตระหนี่ดีกว่าลูกอาเกเนคงเวลาเร่อุ้มิฮามาลูกอาตามาเล่าในตอนเลยยังเล่าเงาเมียนด้วยนี่อะไรด้วยแม่แม่ตระหนี่วันลาเราเมียนเอกาเชิญตัววันลาเราแม่เชมีไรเจด้วยอันนี้มาชาทาร์เรชาลงอยู่ตระหนักหลายอยู่ไรเดทำไมแม่ละกาเล่าลูกมีอะไรไปเอริคายมาเป็นยังสวาดที่แล้วต้องล้มตัวกาป่าวเวจิงก็โอเฮกุญย์ดังยันโจซาจิตอเลยโอเลมออนไนโนบี เทเทมาไม่แม้แต่เรื่องที่ยาอันเอาอย่างไรแต่กูรู้อุกามาสะเชียร์ยาวตีแต่ยังรู้เอาไว้แม้ที่กูชงทายด้วยเนี่ยน่ากูมีอาวีเอเบตูจิยาอุมิเฮนี่ยาวดานีตัวยาเอเทมาอันนี้ยามาลีลาจุกิโอทบยาไรเดจจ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 จ
เนน่าบ่มาพ้องทาเรอะเวเมจิโกลั่นเน่เผ่เปียงไลเดตุยเยจ้องมาผยาก้าวเน่เมญนาจีโกตุยไลตาเน่อูเมหันมาจ้องลงเน่ตั่วตรีมีตวงลีรอเรเทคาลูเมจีฮะลัทเทมะมะนีลาจูเน่อูเมหันเยเลเบ้งโกเย็บปะกะเมตตันไลเดเฉิงมาร่อเตซ้องตวงลีรอเรเอรีนาลูเมจีฮะซายแวก้าวลีตะคูโกอูเมหันเอเทโอเทนไลเดเอรีซายแวก้าวลีเดมาร่อเซ้งแมนอีควอลรีแอคชั่นซุเรซาดาปานีดา ทีน่ามาเราอุ้มิฮันลางูทุบแต้มมาสวยบีด้วยเราชาตาเก็บไปแล้วประเด็นพ่อการณ์เปลี่ยนเส้นตัวหลีรอเร่นอกจากนี้มันอะไรแน่เชิงขามากระจายมาไปเลยด้วยอุ้มิฮันลางูด้วยเรื่องชาแนลอุบาสัตว์ทั้งหมดตัวอย่างไปอยู่ประเด็นปูชาเร่ฮึบลูอินสปอร์ตอุ้มิฮันตีตัวบีเฮาล่ะเฮาป่าเรื่อยๆบลูตีตัวอะไรตัวเองมาจู้ใจชาไปอยู่ตีนียาบ้าเสียอีฮึตัวตาตีอารอเพนี่เนี่ยมันเพี้ยนไหนมูล่ะตัวจีจามี เจ้าพี่สาวพี่น้องสาวเลี้ยงเด็กกับบ้าขอบีอุ้มิฮันเองก็ตัวอย่างใจใจเลยเท่าที่พ่อมาจ้วงจีจุยอะไรอุ้มิฮันเลยไม่มาเย็บไปทารีมันนี่ล่าโจนี่กลุ่มยันเนี่ยค่ะสาวเลี้ยงเด็กกับมาเช่าทารีถ้าตัวตาตัวตัดดีรำเขาพูดเสียแต่ส่งเดียวกับเท่ามาจ้างพี่รอจ้างแล้วสวยทากี่ละต้องพิวเรมันนี่ล่าโจนี่อ่ะยังเป็นเนี่ยก็แต่ต้องว่าต้องพิวเกเรโจนี่เนี่ยจะที่อะไรโจนี่เลยเขาอย่าละมองเยี่ยงเย่เขาป่าเรื่อยเสียเย่แ
ထိုင်ကုန်းတော်၎င်းရှိရမယ်တကယ်လို့ထောက်တန်းဘဝခုံချရဲဆိုရင်ကိုလေးချိန်ကြောင့်လေမင်းကဒီချပို့ပြီးတော့အင်းနေရာမှာတည်ချရလေဒါဖြင့်တရခန်ကအရင်ပလိနေရောက်ကိုတက်သွားတဲ့တရခန်လို့ဆိုလို့ကျနာလားကျွန်တော်တို့လိုပဲယူဆရစရာနောက်တစ်ချက်တရပြူမအမအခုတရတူရီယာဆီယံဝင်းစီဦးကျော်တာမှုမှာပါတယ်လူတွေကြည့်ပဲဆိုတာတော့မထုတ်ဆမ်းဘူးလားဟုတ်တယ်မောင်ရဲတဲ့ပြောမှာတရထားမိတယ်အရင်တည်တဲ့ပလိနေ
Dalobe, Umi Hansoile, Demu da Azumanda Samakirabelli. Dareji dreamed in this year. Every year Wednesday Uto Tao Pampiro Amopo Yonte, the Asore Tema, Tronio Galetica Pawiniabelli. Tipon Taisuina Luda the Maga Taninima, Tronio's Yolan and Abobia. Toto Yanu Pesia, Padumia Shimile, Ajiga Yendu Pete Uto Ta, they song Twake Bibili. ตัวมันชีรับไปไหมตัวนั้นพัฒนาแต่ส่วนไหนเรียกลักษณะที่อะไรเป็นไหนมาเลยจะน่ารู้หรอที่ท่าเราไม่น้อยเสียจะลบย้อยยาท่าน้าอุบาสมาเนื้อสัตว์ต้องลดตัวลงเลยไอ้น้าอุ้มเหี้ยลังงูตะจูยันสีเซนจารีที่น้าไปมาหรอเมื่อเราลงกระเจมาชีจารีเปลี่ยนยาชีส่งเท่าเดิมมาที่บริยานเนี่ยสร้างจิตในทางใจยาน่าถ่ายทุลุจ้าจ้าเราพามาพิจารณาไปตัวตรงเลยอุจจาระมือกูส่งพิยาเรจูบิลูจินาอุพิจิ อุบาชวนเนี่ยอุบาใครโน่นยังมาเชื่อเส้นเอาเส้นสุดโลกอัตเตคันจะยังไปเตยส่งใจยังพี่น้องเลยเตยบางทีนี่มาเลยเชื่อหรือเตยส่งผ่องได้เลยเป็นงูมันนี่ล่าโจ้ในเนี่ยยี่ปะปีอัตเตคันยังจะน่าพี่น้องเลยเอรีอัมมูรีเนี่ยปัตตาปีอ๋อส่งเท่าตัวสามเลนหนึ่งมาเนี่ยมันละชาวเพื่อส่งเส้นชาตัวเลยเดียกันยังเตยลงสากุมียาจ้าบีน้าส่งสามเลนยี่เดือนหนึ่งไปมาอุจจาระตัวยังพันสี่กิเลยมัวร่ามยังเช่นจีที่ตัวยังปีอ๋อชาวเพื่อเลย
Every time an AJ Dremaro, Chansanji Usa Daga Lebi, the Tabatu Mamadriabi, Sabli Yedinu Dore Camaro, Chansanji Usa Daga, Tama Puyam than the Tamune. Bala be your doka people genuinely. Detane Mamma thing as yet the Nanjalo Shabulara. Shatale Shatabo, Josiazia Winura, Minu Shalamadrina Mau. Sabli Yedinu Pema, Morania and Tanjaji and Ann. အေးအတွင်းပြင်ကိုလိုင်းလံရှာဖွေကြေးကြတော့လေမတင်အားစရာမတွေ့ရတဲ့အတွက်လက်ရှော့ပြီးတော့ပြန်ခဲ့ကြလေတော့တယ်။နောက်ပိုင်းရက်တွင်မှာစာပလင်းရဲတင်ကတိတ်ဆုံးသွားတဲ့စူရီလူကြီးဥပရွှေနဲ့ဥပခိုင်တို့မိသားစုတွေကိုလိုင်းလံမိကြရမှာသူညီတဲ့အဖြစ်တစ်ခုကိုရကြတယ်။တခြားမဟုတ်ပါဘူး။တိတ်ဆုံးတဲ့သူတွေမှာမသေးခင်ရပိုင်းကလေးကထိုင်လက်ကြောင်မဲ့ဖွေရမြင်ကွင်းတစ်ခုကိုမြင်တွေ့ခဲ့
lobe, name gamula. Mani bramaregua, Tabi met cigar or dame gamu. Pelopiani lule. Yave soy a metema, lumeti dia yang lare. Tumiana yu mia, data who gone away. Now be Tumiana ya. Hotanega, Naru Tome be like it, see how when the Uto time and anne do need the lobele. Go, Ubashi, eh? A masra, new machine yabe. Say swallow matashi, eh? Twilly tell talo matashi, eh? Now be all Bralo Gatari, Nedriye, Losa Murita Matari, a new Mushirabe, a mematas out of Lapti Talam Nibane. Sanita de Tuaro, Bobo Taname, Tabo Taga, Shemo, Biro, Piamia, Bio Solide, Erika Uba Shriga, Ugango, Pili, Swa, Kayan Libio. Mempurale, Mamare, Tabimengaga, a matemari Macau, Tumiana, you, a Piamma, Nilayare. Tisaka Tare Camaro, Sosua Shemoni, Sanita Yenama. Tatan di Dabio, Alanda Zamuyan, Milade. Shape Madriale. Yaronga, Nga Amu Refi, the cool time penny doma, Brembagani Lemia Layarali. Among Yetema Lemia Layare, do ye bontransia. Ama Tema, do yare bontranda, takes up Gonabe. Elo Pionaya, Sanita de Dumale, Bologna de Yamatido Ampiadali Rore. Tizanuya, Sable Yet in Ulan, Sonsan Yangani. They saw Dore Ubashi and Midasu Tama Diare, a Zanya at Tota Piabiri. Sable Yedinga, those songs Aluyare, a Zanya at Taladio, Tana Ubasango, Bianbio Bianide. Tanote, Piome, Suino, Lurigo Lightani, a Zanya Gone, Lumezi Sura, they saw Dore Siawenzi Uzo Dane, the Nidapo Badani, Ludia Pipo de Zaresia. Male sound out you, Lubio, Uzo Dane, the sign and out on we, do not but the dead you, Sonsanji Bibi. Uzo Dane, Swinu Tazan Dore Duria, Rakan Pama Mashira, Shango Mamashi Tauli, Tumu Tumi Pamalemishu, Tuma a Yen Tasulu, Menin Tosre, the Mitiha Peshira. Tim Yotamia, Aino Tapio, Kuino Yanibi, Tora de Lulum Yuri Lumitamau. Tapia Batushi delay. Tuna Patate, Jenny came here to Rulila Zia Mabo. Tanoleta and the Yara Sons and Tavare, Sia Winzi Uzo Dada, Paragu Pedra Nangazama and Nimiagero. Pama bi ma jeni kemi ye du tebi ro ma shi u. Tu ne e yeni zong a ro ma gu lan ma shi ye si dai ma shi ye. Si a wen u shui mang su re lu ne. Mo ra miyan chan ne ma shi ye. U san ta ro ni a pe shi ye li. Nga song zan ya tam ya ro u shui mang a si dai ma be an ni miya re. Da ka di ya ma ta a bian dwa la li shi ya. Tu a ro zi lo lo miu li lang wen mi chan ma u. Da pi mo ra miyan chan ne ya chan zang lo ni u san ta yo ma pi nai mu lan si ya. Akula lose, Tania she's on the Yaka, Usantawe. Mino Morami and Tanzina Batabiro, Luwen Songs and Muri, Santi Muri, Luali me. Gama Visia. Telu Piosuga, Sable Yedema, Kateku Pianaga Lidore. Kateo de Camaro, Tuna Mene, Bullide Sanders on Yamaredua, Bolidio got Labidi. Padula Bia Sale. Mingalano Sareka, Busman Labu Bidwaraba. Telu Pioredra, Saiko, Popio, Petting like De Timaro. Two. Sable ye de. Then teach any luta de a can a down at butter de liwa tadu teach an so ye. Manapia yane tangai. Tautan lans on it, manimui marshi de. Shri yami ago di out in lakeba. Tigelu, Baladri cola game so ino. Then teach an liwa tadu diguyama mahobusra de tava. Liwa do. Elo ye da tara. Tata, season zia shiarigo to de season yari dore. Lagauto de season make sama da tamo be. Bale don yago, Shenyang Bene and Nito Wago, Liwaswa, Botayan da Pipidi. Mingla don't munit in my shi, Shenyang Bema, a digi at Niyataku Pipidi.
Chen Tare Tingo Yang de Camaro, Sabli Yediha, Chicago Guraima, Shinyang Men Shiao Dolly Day. Tulare Tima, Shinyang Men Dawaima, among you to Ponglans of Punivi. Every Tinga, Minglado Net Tauta Lanson de Tarema, Luni Engine Sauri Machibene. Lampy Way at the Shama, the Dorin at the Bin Tone Riata, Bay Ponglia Shinny Day. Duha Gago, Malamagani Yama, yeah. Tanako atempi, Gabo ma sempio, Shinyami ago shatare. Tu yes, etema, tu zolo tare pale don yautoma, Manimuniama at the yami labilo, setema chanida. Nyame di al yaudete, Nakaunema, tuzare yanadamu yalite. Migo nane do yo banare, then yanide yanamu. Shinyami al yabio at danzare camaro, among yudia bubio mialare. Tabi, they say nyetalia shire. เนี่ยဖြစ်တဲ့အတွက်တယောက်ထဲတာဆိုရင်တော့အတော့ကြောက်စရာကောင်းပါပဲလို့လေစိတ်ထဲမှာတွေးမိတယ်။အဲဒီခိုင်ပါပဲ။ညမင်းနောက်ကနေပြီးတော့တကူလုံးအဝယ်မဲကြီးခြုံထားတဲ့လူမဲကြီးတယောက်ရောက်လာတယ်။ရောက်နေရကြာပြီလား။အတန်အော်အော်ကြီးနဲ့မိလိုက်တယ်။၎င်းရဲ့အတန်မှာလေဘင်းကိုညှစ်ထားတဲ့အတွက်ထွက်ပေါ်တဲ့အတန်မျိုးဖြစ်ပြီးတယ်။စာပလင်းရဲတင်ကတနတ်နဲ့ချိန်ထားလိုက်တယ်။မစိုးရီမာနဲ့
ลูตัดเดียข้างอ่ะประตูเลยลูตัดเดียข้างอ่ะแต่ชาวบ้านอยู่ละอุจจาร์ตาเว็บบ่ขมยามาหอบตามาเปลี่ยนเนาะอุจจาร์ตาจูบีเขียนลูตีราจาบีเว่อะคุณเล่าเสียงอายุรังสวยนี่ลาบีทำไมแม่ตัววิญญาณสิ่งนี้เดียร์เลยวิญญาณสุราตาลุมามียาระขมยาบารีลาเปลี่ยนเนี่ยเลยเจ้าอะไรอยู่จิมชิวลูตัดเดียข้างจางอุเปลี่ยนสุราอุดาเนี่ยเปลี่ยนเปลี่ยน สามเลยยังได้งานแต่นั่นเนี่ยใช่เนี่ยเปล่าเลยเดี๋ยวเปล่าเนี่ยมาเว้ยตัวเขาเนี่ยมาชีวิตเช่นอะไรใช่ไหมยันนี่เรารู้ไม่จีเว้ยกูว่ายังไม่ได้เท่าไรอันนี้จีเช่นอะไรงั้นไปรู้เช่นอะไรเลยสามเลยยังได้มาอาจารย์ทายมาเว้ยแต่พี่เนี่ยอารีย์ย้อนจากลาบีและเทมาตั้งนั่งกูมันให้อาเช่นอะไรด้วยอากูเปล่าจากตัวเลยเด้ตัวอาตรีมาเลยตีเด้ด้วยเนี่ยสิยาอายาอารมณ์เงียบเงียบละ ตัวใส่เทมารอเอเยี่ยงเนี่ยนี่เดี๋ยวไปเลยต้องยากกูมีอะไรหนีไม่ได้ตัวตอนเลยอาจารย์เลยมาจ้าอย่าเอเยี่ยงยาวนามะมันยาเตบีเมนชาทาร์เรไปเลยเดียวมีอะไรไม่ได้สามานเอกว่าอะคุเชนเอาส่วนตัวต้องยังสลงเอโมจ้าในลาบีเฮ้ขมยาประตูเลยงาประตูเลสุราตีเจย์มาเตะเกนจีตัวปอกว่าจะลบยอกะยันหน้าบ่มาเอาทาร์เรเอาไว้เนี่ยจิโอเพลายาเจ้ามาพยากรเนี่ยยันหน้าจิโอดูแลยาระเนี่ย สามเลนเยเดมาเนียมาเลจ่าตัวลีโดเร่แต่จ่าเรก้าโดเรมาลูเมจิเดียวทั้งหลายเร่ฮอบเลยต้องยากอ๋อไอพี่คนนี้จ้าบีไอน้ามาโรลูเมจิเนียมาสามเลนเยเดียเลบิงโอโจเนียเป็ดตั้งหลายปีเนียมาโรยามเองไก่มาจวนลังสวยทั้งหลายจ้าบีโจเนียเกือบเปลี่ยนเวนตัวจ้าลีโดเร่อามาโจพังเรนเอบีเพื่อเด็กเปลี่ยนเวนจะมาได้เซนเยตเลียชินีลีโดเร่ อ่ะคือตลอดทั้งวันเลยชีวิตแต่เรื่องสัตว์จานในสัตว์นี้มาลูตามือแต่เรื่องนี้อาศัยมาเปียบปลาลีอาอารมณ์เสวยเดชาเชจารีอาทุกทีเปลี่ยนด้วยเปลี่ยนอย่างชีวิตสุริลูจิริที่เอาไปที่มาจากคณะสุดลูอาตาขยันเรื่อยน้าสว่างเสวยสามุชีจารีน้าสงอาตาขยันเรื่อยมาเมื่อเราเกิดในสักแค่มาสามเลยเย็นสุริตุสามเลยเย็นเย็นแล้วงูยังไงมาดันเรื่องจีดวยจารีเปลี่ยนมันนี้มาเวทโต้เสมาอาต้องยงเอี่ยบยนในจารี ไปเลยต้องยังกูว่าด้วยใจเลยไปเลยต้องยังเย็บเย็บใจใจยาแต่เราต้องยังมาสามเลยเย็ดเนี่ยดูลูกตาตมากูพันสี่ยันตัวใจยันนี่ต้องยังสลองเอี่ยบตัวใจจะนับเชื่อไปเลยสามเลยเย็ดเนี่ยเอเทมาเราท่องใจได้สามแยกเขาเลยจะคือว่าด้วยใจเลย same equal reaction สามแยกประมาณเอริสาเดียปาลายเลยด้านเจ้าเอเยนลูเรโกตัดเด็ดที่ยังแค่เนี่ยสัตว์มูชิลิเมลูแต่เรื่องสาริกาไม่ใช่ปีเดียวยี่ตาพบยาใจเลย นี่มามาเอริลูตามูทะเลนี่พายเนี่ยจะส่งตะคุกตะลียาเรด้วยลูตามูมาปาร์เรทะเลนี่สาจานี่สาสาวนี่ก็ทอยอยู่เปล่าสาสากาตายเปล่าพัจจีเดย์เอริใช่มาเวสายเสียงเอาไม่เอาอย่างไรมาหูกามาเลยโยฮีแต่เราเตจิเมจิพับปองทั้งนี่รอดีนี่ทะเลนี่สาเรมาปาร์เรลูตาเดทะเลนี่พันนี่ละใช่ไหมเอ๊ะแม่บอกเสียเอ๊ะเสียยาวล่ะเนี่ยโดเวทะเลนี่สาพับปีบีมาหูละพักแค่ปีบ้างเว ปลุกยาตะปอยาตะเลยเจ้าเทพพิวามีสวยงอเอเยงาพิเตลูตามูรีเนกุนสกาตะคุเรพิมาโปนารุสกาอัตตาขยายตุริยาปลัยดุยจูรีลูจิริจิสุโรอามูตะคุเนปัตตะเดกเลซาเชมุเลพิไนนาโปเสียงลีตาเล
送到这乌山山里的大马背了。这是毛里毛也有啥来的谁老表表帮你谁要表让你在帮你对的独立是吗稍微考虑的可阿弥陈拿给他来就是为什么阿提马帮你谁们一个人也先说的这边啊都你的都别没说的这边呗慢慢的对的独立慢的面来为我做的说的大看下的时候格拉萨企业的话这路片没有中央的都他妈妈后把带带都骗来不了骗来哪宝表啊就等人家好女儿阿龙说比较塞塞几比比阿库德也都是啊后者那个路当母的周边看了一下来年咱们把阿哥西安文字无错大爷阿母妈把我们把他开的都是几比提单所以呢在那都是吧所以阿来请你没有呗呢这次西安文字无错大爷对比比不如路没有阿库路路你好吧哩都那把他的路里也骗马宝后者的话真的无办港的对地也比都唐阿路哪比啦唐东老辈家的别人老辈五万港唐内马尼亚人啊西安文字五座大的这就你给亚的路标的特别都在大队家人港里面哦谁问啥子啊才来对亚人的啥一步亚人那不这路标数的五万港的唐亚哥刚才出开在里头的你们那西安奥美奥路啥数人那三个人我要这卡马路五万港的塞塞念念对亚里头的哎喽毛尼毛努巴拉拉扎拉扎不如嘞乌班高套内马都拉浪你给阿罗这内不如是的嘞哼哼就不如套内马你亚嘞对着我们三拉罗吧嘞这这乌班高也是套马你龙啊西安文字乌照单的追给的耶稣追给的这个今年的这一样阿拉哈达阿达松生娃拉那么要是要高拉巴嘞都内对龙啊把人家推入家家地给阿的嘞标榜哦都玩了路大木狗都把他不露这个开马表你啊呗。第一段的都谁的娘三代年呢不来对我那边闹下路第二哪路表的。都别娘不露别娘没有了嘞。推入三三妹毛你毛爷都三代年的谁的娘啊阿丹问你有看那国里亚偷奶端奶奶阿丹的娘没有路表的。不来对杨奶奶才嘛第一段都也看那国里亚阿丹问你有偷他的才呢。第三段了不来对啊第一路程呢都有盘口多少呢阿爹没事路地要第二哪路表的嘞。阿三马拉比亚看那古里亚温牛路的路头奶端奶奶的娘里亚是吧的印地亚有给这位呢这边拉马这位嘛哎路阿带比娘没有的事的谁比娘老干嘛了大不他妈无从骗没路程呢好的忙你忙耶就来咋嘎咋了多留安安多阿里大不妹都阿曼瑞表里要闹马地亚的都这样阿赞是阿米跟你要看嘛我要闹下这不来对呢都阿爹没事吧的呢对人查给的主人路这里有真的不妙的这路片阿哥的也都有杀杀鸡没所以都无奈把他的土里几位所有无照大面对于阿的照片那边可来杀起你阿面骗你们啦西安文字无照大周边看下路地段位位都让我让爱你妈为都的被人来有大边套在半马时的莫让你参加的嘛尿他一路表谈杂米的当然别干嘛来忙你忙也阿迪卡铁看的要站你地里不都来下本来就有多口那里地段的忙中看也没嘛没也没来这路撇撇开的木马都把这个地看没都把西安文字被人为动摇有比如嘛不来就有多口那呗而这个地看看都呗这个路的西安文字无照大爷的被人来杀起你了没有艾瑞没也没是人没给你路浪没那么沉默艾瑞没给你也拍马尼亚喽别骂别骂嘛这路标示的是个外国等来这里了的毛冲卡地上大毕业那么肉三年撇土没也没嘛别骂别骂过别大毕业那无照大产嘛也是给人为动摇过而言你表表谁在你朋友你谈给的这路这个人你谈了谁的娘嘛张妈会要告你因为的哥哥没买这因为他嘛是要为这无照大要来的无照大嘛并够有也没事了呗你老那老啊别够表传那边来面子啊三不等谁传你的你那个的餐桑里比也闹张曼会啊骗你的。都安容没也没事要拉比啊但哦这年表里的。你找俺老对于这里来别是给俺的俺来啊得得给俺的他唱你有俺看不着你有得比俺没。这路表示的让他判的来面子也谁都拿来转俺让他找欧黑比来努拉里着的。努努拉在马尾这包咖你啊别我让进来的卡马肉这年没你为你啊妈也你的没没得人这个两年的。阿们离路阿们的妹阿等他端来转不是够了完的被唱了呀的。
แม่แม่ตระหนี่ยาอาจารย์จ่าตีที่ตัวใหญ่เด็กแบบกูจีนีไปหรอมาอามาดึงหัวยาวเปียกแหวนตัวลีโรเร่แม่ยังไม่มาสับไปหรอมาเอวันโอเร่ด้วยแต่ยาลงเงาดอกทานียาลังน้องนี่ยังแข็งใจเข้ามาเมื่อเราสีมาใส่ด้วยเปียสีเหลวไปหรอที่เอาเทปยาลายาชวนให้มันนิ่มไว้แล้วกูยาวเดชใช่ไหมนั่นแหละเช่นสายพักงานนี้จะกูลองเอาไว้ในจีชงนาบีนบีกูเอาใจนี่เด็กยังก็มาเอาไว้ที่กูสร้างทารีลูจีเดียมาตัวมันเนี่ยนั่นแหละเช่นสายงานในชาวนาเร่ เอริตูจีเอเยี่ยมมาเลยแต่มาลูแทนนับไปแค่ปูชินีเอลูชินีเดไม่ยังมีอะไรแม้แต่มาจุยอะไรเอาไว้แม้จะชงทายลูกตัวเรียงไล่เดียวสิเทมาไทยแลนด์ตัวเราแต่พี่บีเนี่ยชาวนายาแต่พี่บีเนี่ยลูเชนีลายเข้ามาเอริตูจีอาโชคดีอย่างไรเดียวแม่ยังมีเลยชาวยาบีเราเยอะจังเลยเดเอริเข้ามาเอาไว้หน้าชงทายลูอ่ะยันหน้าบอมาข้าใส่ใส่ชงทายเรียกเข้ามาจิวอ่ะบอมาจะไล่ไปหรอ เลยไม่มาประทานเอาไว้สาวเพลย์เดย์เฮ้อู้จอดะไม่ยังไม่ใช่มายันนี่เดียพูดจีมาแต่ชาติเมื่อเพลย์เนี่ยเตยส่งตัวเนี่ยเสียงเวนจีอู้จอดะเนี่ยยันน่าจะอดอลิสเนี่ยลูดิอาพเนี่ยเดย์ตัวยันเลยไม่มาเลยอู้ก้าวหัวนายนายเทนทายาแห่งชีเดย์ด้วยจะลงลงเนี่ยพเนี่ยได้ไม่ยังไม่มาแล้วเทมากันทายเอทเทอร์บอริกุลชาอเมริลูโอบีเจ้าแหล่งแต่เจ้าเนี่ยทวีโรเลยชวนให้ยาวต่อยาวตาจะชวนแล้วไม่เดย์ เฮ้ยยี่มีพับเจ้าล่ะเลยเตยเช่าลูมาหูด่าอีนี่กินสิเปียเตยเช่ามาโรงหูด่าสกัดเช่าลงเลยด้าจะมาเสียเวลาเรียบเสียเลยเอาน้ำมาจ้าจังกันเลยเราจะบ้าเฉยน้าไปยัดดีมาหรอที่เอาเทมันนี่วันเอ็ดวะช่วยมาไม่มาเจดียากูอพอขอทางเลยตัวตอนเลยจะมาพูดกันในเอเมก้าเช้าเช้าสุดลมมันนี่เดี๋ยวมิมิเอเนมันนี่มวยมาเย็นนี่เดี๋ยวไม่เมื่อไรจะอยู่เลยมาจ้าขนาดตัวใหญ่จะนี่มา เมื่อไงอีกเปียวตัวเองลูกแม่จี้ตัวมากูลายเอาปุ๋ยขอตัวให้ลูกยันยารีจะลูกยันยาตัวเลยลูกอารักลงมียาบีเนี่ยลูกอ่ะยันยาตัวลูกแต่เอาเลยจานยารีตัวสีกามูสกับพี่ลูกแต่มาช่วยตัวลูกลูกอ่ะเลยลูกอ่ะลูกมียาบีตัวกูลูกแม่จี้ตัวสัตว์ยันยาปุ๋ยขอตัวละลูกตัวเก่งเวียนยาวยาวเด็กค่ะเอากูชาบีรอเอาไว้ในจีโอพงทารีตัวยันยาหนาวลับยารีเอริมยันยามา เตยส่งตัวเลยเสียงเวจีอุจจาระยันนามิวพเนียบีรอจังมาพูดกันเนี่ยปงสามิวพเนียดาเนี่ยลงอาพิวพิวยันนากาตะเชนส่งเนียบีเลยเวจีอาเชตรานีดาอายุเสด็จเปียวทรานีเลยเวงอาบัตเชนายเนียดว่าอุกาวงาหอยันดียันพเนียดีเนี่ยจังอาเยสีแมงเกนุยจูซาอาทอมุรีอาลงพิเศษกี่อะไรจ้าเปียงอาวาตีกี่อะไรดาเจ้าเนี่ยเอชมาท่านายมูจับปาบิเชจะมามาตีลูกเข้มยาวะ อตากรถชนะปีบาไม่ยังไม่มาไอ้ลูกตาเปียวนี่ตัวเลยอตางารถลงมาทรายโนบีไอ้น้ามารถลูเมจิอาไม่นี่ละจู่ก็จะคุยกับทบีไม่ยังไม่เลี้ยงเงยปากกาเนี่ยตั้งไรเดชิมารอไม่ยังไม่เขมยาไม่ใช่ไม่แซมเชบีเตยส่งตัวลีโรเลยไอ้วินาอัลลังนี่กูอันยามยันเนี่ยแต่การจะไกลมาด้านล่างสุดทางเกบีอามาจึงเงยเงยปากกาตัวลีโรเลยนี่มา แต่ในเดชาเสวนสาบุกำลังเรียนรู้ตามมุทะเลนี่ก็เพิ่งชูยันเองอาจารย์ยารีควินซ์จะดูเตลงสาบุกสั่งสั่งดูจอนิมิโรเลยเอเรียมุมาจะคุณเอจะคุณสั่งสั่งมุชินีเอ็ดวะเสวนสาสยากำลังเรียนเนี่ยยี่ตีดีรู้มาสาบเรนส่งดาวเนปเลยดูมาเลยลูตาที่แข็งแพมิในยี่ด้วยส่วนของจูซังเลียชินีจารี ตั้งใจเนี่ยนี่อะไรกูตัวอย่างชาวพิจารณ์เจ้มาแต่งอะไรตัวรีกูพันสิกาไม่เนี่ยเสียเสียมือเรื่องเจนเจนพิลลูตัวเลยที่ยังคงรอเต้นลงสามย่านในอังสุนีแล้วน่าไปมาเลยมอรามย่านเชิญจีเป็นเวนเจนจะไว้มาไปเลยจะเชิญกับลิวเวสวานในสังจีขันทารีไปเลยดีมามอรามย่านเอ็นจีเนี่ยมันนิ่มวิชยาเต็มไปด้วยชั่งบุตรอยู่กับกุยอยู่เนี่ยยามมาเปียสังสรรค์จิตชุดชาตัวเลยที่นี่อารมณ์มาทุจริตเลย ฉันสั่งจีอุตส่าห์ตัดยาโก้จะฆ่าจีแอนด์ด้วยเหมือนจะหายจะฆ่าจีแอนด์มาเลยนิวเรสซี่แกมาในไทยเนี่ยอุ้ยช่วยมายาวลาบีเอเน่ฉันก็เล่นเล่นจีชูนี่เอาจีอะไรเสียงเวจีอุจจาระแต่ไม่เพียดูไม่เน้นจวารอตัวยังพากันเตยส่งตัวเปียนะมอรามยังฉันจีอยู่จะเข้าจะลีมาบลาโรบีมาตุราในเอียงจ้าบีตาที่ยังยาวแค่เปียนนับไปมาเสกังกุรังกองสามไทยในโนบี มุ่งหลังเรื่องต่างๆมาเลยชาวจังเลยเพียบเลยมุ่งเรื่องการยกกำลังส่งพี่ซีในเสด็จด้วยในเสด็จเนี่ยอาจารย์เนี่ยส่วนใหญ่เลยเช่นเดียวกันเมื่อเนี่ยจดีเอาเสกังกุรังกองสามมาลงในโนบีชาวจ้าเพียดูมาตุราในอุ้ยช่วยมาโนดาล้วนอาจจะยังลีโรเลย
Jangan aku ya bayi mabe. Moral yang ne pada de tenen niale, ni sene amnya sudlu. Asam apa panie de dua senyet niale. Pagi pihdu ujo dama, nainan jangan siang wenji de upi panie ne. Yudamu ne jubi kengia biena. Amnya amnya ma gaya siap pihni luma abi demi. Aku ka moral yang ne pada de tenen niya, ni sene amnya popya ni jane dua senau siap pihni ajan pih biri. Jangan beli ne sondau dia. Moral yang ini cang dama ka. Mengulang masih ya segan terway maba, mending apa yang sangat ini jalan. Jadi yang segan jual nama, mian mula yang labuh, agak kesong jalan. Jadi yang jadi yang lagau ne pada de terenyuwa, sampai ye cepat pia cari de. Ni mama terensa jalan sasa ahang terjual subo, sasa lila le siunya gani, terong terkuku lili nene senang mide. Awe cima we terbe dia yang labuh. Siapa, apa ma eh dia yang ni bare? Betul le, anjur tami dia bersiaya, nama ya nyata culu piobare. Ni mama nyata culu sura nama itu jangai dedua, aneh eh awa duaare. Nyata cuma, takdo dasenga tujuan kebule mengalih dua piobio, sahaja dia tuju dua ye tami cedan ini, mama na cide mengalih dua piobire. Atau nolai bagua, culu piobai ya, tapi lihat terus tami kena jaro nyata culu walare. Tu mama. Tijuan kebule nyataan sudah terbiri. Nyataan cuma, adanya sewenang ini kan seni biro, lapa cemore mengalih dua terbiri. Nyataan cuma lah, cai ma. Nyataan cuma yang nama, sedoka terkukuja nyonya ni yang sini. Nyataan cuma, ni mungkin mah wenang lagi biro. Cemaru macam yang ada jawab no. Hebari, cemolai tak tua biane nengen cama, beri tua yuniane ada jani lah. Dia orang lain tu dia dengan orang ini kiri tuan ini, siang kau malam tapi dia menipu bau dia. Kau ni mau ni macam tu ya, bimai. Tapi ni orang ni jangan ya, wahai. Caca ni ada yang cuba beli kisah yang seni lo, jangan sih orang lain. Tapi cara mau bau ni, pepe kisah tu, kau ni mau kau ni dah siapa sih lo ba? Biar bawa ni ada yang cuba, tapi ni kau ni mesti nak jangan bimba me. Cuma pepe ya, sesuatu dia tu jadi yang sura, kau ni mau tiba no? Okay, tiba ni. Uang aku cendera lalu ni lo mela. OK, lo ni lo ma be. Jalau ha pepe yong ma, siangwen ji amu ko song piya bigi ai li. Nengen jia bian siangwen ji ujo tae amu miya la. Ho ba re, aku tenen sa ima ba ni re amu ma be. Eri amu ha te den bigi ai re amu ba. Ujo ta te song ta piya na bai ma. Amu ne ta sa ne tu re diao bi diao te ni za ra. Ko ni mang le te piyo po. OK, te pi ba be. Amu ha ato ten sa re amu ba be. Ho ba re, Amu asyik awen je ujo ta, dia tu telah desurale aman meli. Datang pepi a jumai biki rawa. Eri na bay maro, eri muma bawen pada de pelikasa. Inspadole, curi pun ma bare luciri ba. Tiang pi tiang ata kani rawa beshe. Terus apa lu pungsan tini jalale? Alunga lebingu jumai ibat biro ata kani rawa be. Amano jumai kani lu tidlu mu tija rawa. Akuro apa leu yang rawa be? Hmm, belum mu yang rawale. Pepe biar biar ayat yang soye, tiada tulis itu, tiada orang siapa yang sih ujo tanya wenye yang labiyo, cang lain awak sedih lu biar eh. Eh lo anak awak kaya bibi soye, jenis ni ni, lebih mac coba kaya biar tiada rawe ni. Tapi saya muda kuyam apa nama mula, tapi saya muda mahal nama u, bacaan le suruh tiada tulis alo, ujo tanya cuma pergi kau ni pemandu orang jauh dua mian biar mac tiada lu biar eh. Atau sanjai le pepe pepe, tetapi nyata itu apa yang lo. Aku ya bayi dua ma, ujo tanya wenye cawan ni aw kenyal la. Sesen dia tu je umi asal ni tanya ni ama, kau kaya dua ma masih de cangce je de cang dua ma pihpi de. Umi asal ni tanya cama, lain dua ma masih de. Umi asal ma, ada cawse ayuan ni ni bi pihdo le, biasa mayu di bini. Sesen dia tu je logo logo ni sedi dong. Tuha, agri lain samu kene, tama tama cara dia tu je ni ma cawu bangwenye. Dia sen ni ama le makan masih de. Datang, ayat ini yang amu risau no, umi san sian sampai mu biar le. Si kengali dia kan rigo jopi sian ni amu jirigo, akha alio swa sian sampai biar le siya, ni ti kita namu mian boke boke bi. Aku siang wenji ujo dah amu go sian jat cabi yang nabai maro, cuma pergi kau ne piye dulu, jombi laya jenah piye bi le. Ujo dah jopi kebio jenih kan cing cabi le cing cama, amu ma bawa benda kiri dulu, dia bi dia ti songgi le. Aku kata, tuh lagi yang nak kelih bilang apa dia bi. Pertama usang tuh cuma ada pihpih ma, nyawa cing alih yang udah wan sini dekama,
ပရင်ပေါကနေအပြင်ဘက်ကိုလှမ်းကြည့်လိုက်တဲ့အချိန်ခြံစည်းကိုအစနာမှာယက်နေတယ်မဲမဲတရန်စီကိုဥဆောင်လက်မြာကျန်တာဖြစ်ပြီးတယ်မိအောင်တစုံတစားစားစနေတဲ့ခြံစည်းကိုအစနာမှာရှိတဲ့တပင်းကြီးအောင်မှာယက်နေတဲ့တရန်ကိုမြင်လိုက်ရတော့ပထမခြံဆောင်တရားရောက်ယက်နေတလားလို့ထင်မိတယ်ဒါပေမဲ့အချိန်တော်ကြာသေးသည့်အဲရီနီယာမှာယက်တတ်နေရတဲ့အတွက်စိတ်ထဲမှာမတင်ဘူးအန်ဆွဲထဲမှာထည့်ထားတဲ့တနက
ไอ้ยังถ้ากูเสียหน้าไปจะเอาสังกัลลานี่กูขอไปอยู่มีที่อะไรไม่รู้เช้าเช้าน้าลูกกันอะไรมีเจ้าล่ะจะน้องดีมาสาวในใจหรอพ่อมาไม่ตรีมีบ่าวเสียอีเอ๊ะทรีบริยาท้าไปรอสังจ้าเสียชาบ้าเสียอีเจ้าลูกมาจ้าไปรอไอ้เมื่อกูเปลี่ยนจ้าล่ะร้องไอ้เรนี่ยังก็เสียเทมาจะกูสู้ยินดีเดือดร้อนก้าวสั่งไอ้เรื่องอุปโยคเก็บไว้อุ้มยังเสียเสียเทมา วิญญาณสื่อเทมาวิญญาณบอกว่าเนี่ยเป็นอะไรอุจจาระแล้วยังน่าเชื่อมาสื่อในร่างน่าไปยังดีมารอุ้มยังสามาจ้าทาร์เรด้วยหัวหน้าก็เนี่ยเชิญด้วยเพียงองค์มาจากคณะปากาเลจิจาร์เรด้วยอาจารย์เต้นเสด็จตาตายาบีเดนเจียนี่เป็นยี่ตัวปีร้อนต้องยันยาวเจนี่มารอเชิญทั้งมาชีเอตเป็นอามามามาเจียนี่แสดงกูแลนี่อาบีเนี่ยเอริเทมาเชิญสังกัลลานี่เอาเยี่ยยังมีมาดูยาบีมาแต่งงานเรด้วยเอี่ยวเท่ากูเซนจีเดค่ะกัลลานี่เอาสโลมา ตัวในทายาอาสาวเดชิมางูงูจีทายาตุยาเร่ข้าเองก็ไม่มีลาลามีมีส่วนเปียบยาตะเลท่าอายุตีปีชาตุเล่อะคืออนาโยนีตีแต่ยังรู้ทายเนี่ยทายนี่รู้ใส่เทมามาเต็งอะไรด้วยและในมีเนี่ยโทรจีไรเด้ฉันสาวกลางในยาสลังมาเนี่ยลองเพลียตาเนี่ยเงาเดาจีไอพี่นี่เราเอ้าสาตุยาเร่เฮ้สามีเนี่ยมุดูโลเปลือกเช่นนี้จ้าเลยฮะฮะใช่สวยป่ะจ้าในยาสลังไอพี่นี่จ้าเลยโอ้โห เมนูเอี้ยต้าดามยาปีรองเอาดูจีเรไอพี่นี่จะทำเอาละจะนอนรู้ไม่เปล่าใช่แล้วส่งละกายมียาเราเล่นจะนี่ดีเลยไม่จ้าที่เป็นเนี่ยงานน่าอยากจะทำป้าจะมาตียาอะไรจะนอนรู้ไม่เปล่าใช่เองบอสจะนอนเราเล่นมียาอะไรแต่ไม่ได้กูลงกูโจจีจีเนี่ยชิดฮัลโหลลูกกูมียาอู่ดีสักการจ้าเรียกมารอุ้มยาสนองเอาตอนลีรอเลยกลางในยาสลงเล่นเปล่าเนี่ยมาห้องแม่เลยตีเอ็ดว่ามียาสว่าเอามียา แต่จากทุเรศทุเรศพามาทับยอโรเบเน่เก๋ๆน้ากูจะลงพิเศษเนี่ยทรีวิอาทับยอสังจ้าไอ้หนูมาจ้ากะไอ้เมื่อกูเปลี่ยนใจเคลียร์โรเร่อุ้มยาเสนีเน่น้าจะเจนจงดูยาเล็บเชียร์การ์โรต้องลงเช่าชาวยากังลาปีโรเร่จะนี่มาอุ้มยาเสหะช่วงตัวยันด้วยตัวยันบอสกุนกาลิกูกูได้มองไปยอดชานิมาทักเคเร่ตัวในไทยเน็ตช่วยมาอัดเรียนแบบจ้าเร่ด้วยกว่าอีพยานเลี้ยงเอาลูกจะลองลิกูมาว่าละ จะนี่เอาเยาเทชิมาโร่ตัวใหญ่กันเนี่ยมันเลยมาแก้ชีตเป็นกุยานีลูดิเอาชนะไปเนาะการละมาปอสนาเรด้วยการกูปริตยันไรเดย์เอริตัวการละมาปอสนาไปเนาะข้าทากายันนี่ละแล้วเขามาจะกูลองเอาเวเมจิชนะไปเนี่ยเขามาเอาเวเมจิกูสังทายด้วยเนี่ยน่ารักมันยังไงตัวยันนี่ยันนี่ยันเนี่ยก็ยังทายนี่ยามาจะเล่นยามไปมาวิเดด้วยอาจารย์ตามยันนี่ยาละอุ้มยาสังอ่ะไม่มีกูยามุเมทเนด้วยนับไปน้ามาอัศเดนชาทายตั้งแต่กูกลายมาไรเดย์ เอริตัวก้าเชิดเรียนในช่างนาบีอันนี้เอาเด็กเข้ามาแล้วก้ามาสังทารีอุทกวันจิวอปองมาจากไหนเดออุ้มยาสัญญาสวัสดิ์ตรงนั้นตัวเองตัวใหญ่ก้าเชิดมายันเนียตัวจะชาติมาผู้ตัวโจไปไรเดเสียงเวนจิอุจจาระพิจารณ์ทวิเมอุจจาระยันนามาปองมันไม่ชีโรเวเนยันเลงอาเปียนปะกูพิจารณีบียันนากาตะพะกูสังจานิดาจ้าเปียเสพยองเนียเลเวนจิอาเชิดทวันนี้บีโรก้าวงาทยิงทยิงพิจารณีดา จู่ไปเขียนเส้นงาจู่เห็นจ้าเลเวนเอทรัตตัวเรด้วยยันนากาปองมันแต่แอบเปียกาเอทรัตในตีตรงเลยอุจจาระมันก็กังสวาตินายเนยเชื่อใจอุจจาระตัวเลียนเรด้วยพาลูกมันมาตีเอาชีเนเซมาเอาเท้าจิโอเปียนสังปีนาแล้วไปกูเปียนเซงาตัวเป็นวินาโกวิญญาณเปียกเวตวังอีโรเลเอริคามาเบต้องลุกเช้าเช้าสวาในก้าวมาทัดเทียงนับที่มารออุ้มยาสันนามีเนสานายกันหีสานอีตัวลุงยาวลายด้วยพาวจีเรคามารอ สาจ้าจะโชคดีอะไรอพอมาเยี่ยท่าจ้าเอสาจ้าเงาเซ็งแมมอีกว่าเรียเช่ไม่มีผิวต่อแก่ใจไม่มีขยามีจุงยี่ต่อจงเปียมุมยากะเต้นเลยตัวยังลาโรมีจะลุยตาพบยาชาราเพเพเลเอริสาวพยายามไปกันยาจงลงเฉาชานิพิโรไม่ไหนมาสานายพิชนีโรราบาเบอาจารย์กุนิมังสีกุนิดังยาวลากีราบาปลายเนสส่งดาวดิวอาจารย์จ้าพิโรกุนิดังเจมกังเบียวลาตัวจ้าจ้าเลยเต้นเดาทุ่งจ้าเมมเทมาอู
Pelai pui dia lu dia, dia pui dia ada kena ya solo. Kau ni mau ni nanti nai mesun aku ni bisi cina bawa sen. Elo taman biasa solia, ni mau ni ni ale, tu kurang aku sengaja ada amulet cipian. Jauh ni bawa mesui tau ye, ye ke salat cini ye dua. Menyen taro bene, tanai tamnya aku ni bisi cang kiri bila ya, nyata jule dan te seta taya ya tuhane, biang tuan lirore. Nyatain juru ni mengu, ni mau yang tuan cima, umi saya cini ma adoli suwan cibi. Thailand jangan muri ni baca kena dua jauh ni ada dua, mai ni masa ni cibi, ia boleh ni cini yang ni dah. Ari cini jang bahaya kerja ma beli ni juga, ni senlah ya sangat biari. Cangsang kelan ni juga, cangwen long jauh dua sangat biari, beli ni juga, ia long jauh itu sangat biara. Ni mau yang tuan kamera nyatain juga, pakai pintu ni mesti beli deh. Pepe, dah demi ya jauh ni bermain siapa? Nama ya kau ni malu kore. Pepe tu aku ni bebo, demi kau ni dalam yang lara le. Aku lo tu kau tu kau yang lara, aku ni bea Jesus demari mau ni mau ye. Tapi me, uye kesa, dah satu le kau ni belo mianai no cemaya kue. Elo le mahu bau uli ye. Jadi nak aku sih, apa itu kau siapa mawa we? Jangan ada demi aku ni bea me. Di sekarang jadi awan tawar kue. Tanya dasar lah. Ujung tu kita lihat dia biar biar naik mesuji, biar biar bezi cemari. Uaroh tu yang sekuya luna ini memetem aku. Tua nyarai yau yau lari. Ima cemali, jasa kau ni mianane pemandu rancu, amye tu ni ara. Eh apa tu nyale uye? Tercahu bayu lagi. Honega jauh jauh mepilai de, siang wenji ujo tawe bo. Tu yau larane, jasa kau ni atenzi ni amye biodi ra. Kamiya jago madia jauh mepilai lo jauh tegi ara. เจ้าเนี่ยเนี่ยลาลากาเจ้าสาขียาเรียกเจ้าตีเลยพี่ขี้อะไรถ้าจังขมยาวเลยจ้าชิยาเมย์เจ้าตีตัวนุ่มอยู่ขมยาตียาเมย์เลยไอ้ลูกพี่บอกว่าเจ้าเนี่ยเลี้ยงยัดตาผู้จูจาระอาจจะยังไม่ได้รับเอาไว้เอ้าเรียเอ็มแอทมาตุยาละอูเอ็มแอทมาเลยตุยาเลยอาจจะมาเลยมาจากขนาดตุยนี้ยาวเลยกว่าอาจจะมาตัวตุยาตละตุยาเลยอู้เจ้าตาอู้กูรันจูเมย์ไปเกลือตีตัวกันละจากกันไปมาหัวละ แต่ชาในเนี่ยมองเห็นเนี่ยจู่ๆไปเกลือตุ้งละลอยอยู่ท้องสมามิชิยาแต่ใจเนี่ยตีน่ะไม่ตีไม่เช่นตาละมาหอบปลาหอบไปกว่าแต่หลังเลยส่วนตัวก็ยังไม่บานเนี่ยอุ้ยดีมั่วมาบอกว่าองค์สงสารปีบามีจะโน่ตาเอ็นเซนทาวาทำไมจีสิวอุ้ยเนี่ยสารสังยีเป็นไรบ้าจะเล่าเปลี่ยนเลยอ่ะอุ้ยยังสังอ่ะเอ็นเซนทำไมจีทั้งอุ้ยสารสังยีเป็นไรไอ้หน้านิมังอ่ะตัวใหญ่กันเนี่ยอุ้ยยังกังวลเวงเขาเอ็นเซนทาวาชิยาตัวจ้า เอ็นเซนทาวจิโกยาวเด็กค่ะสั่งเสียดีอาตัวจีอุ้มยาสั่งยี่ปีนายเดชสั่งจ้าทาวมันจีอาทาวเจ้ามาด้วยใจในตัวเดียวด้วยกันไปได้ดีแต่จ้าเสียงเวนจีอุจจาระทาวมาชี้เจงาจ้าเวนยูเกจาระทาวมูทาวจ้าทาวเสียงเวนเนจูบียามาจูเซนบอมาอุจจาระกูรันเทียวชาเบกียาเรตุเนจีเอเจนดาจูกัวจูกุยามีติโนเรกิซารีเมียนกุยยาเกลิโรเรย์อุจจาระจูเบกันนี่รอจันโอกรันดาวยูปีรอสั่งจ้าเขียวว่า ตัวทั้งสามวันเนี่ยตัวสั้นแต่ละคนเตรียมพร้อมมาโจเซ่บอกปูบีเขียวไปเลยอุจจาระสัตย์งานทักพิวเขียวจะกูรายมาไปยังสิ่งใหม่ที่เขาได้ตัวเขียวมาโจเซ่มองมาจากเขียวโจเป้พิวเตรียมตีสั้นตาได้ยังจะกูรายมาไปโจเป้เขียวไปยังนะอุจจาระตีสั้นตาไปยังนะมาแต่สัญญาไม่ต้องสุริยาที่จะกูรายดังไปหลังเวลาทุกตอนจะรู้จะนอกรายไม่เล่นมาทบิยาทบิเลยอะไรมาไปแต่ถ้าเอริเชงอุจจาระหลังเวลาอยู่ตัวละประตูเรียนสระไม่มีดีละ มันมีบาร์เอ้ตัวยันละเท่าเสียงเวอุ้ยเสียงมาสุดเลยตัวเลยเอรีน่ามาหรอนี่มาโนนี่ยามาเอ็นเซนทางานนี้มาโกลังงูลากเกจ้าไปอุจจาระทุ่งทางทะเลเสียงงูเวนจ้าเลยเสียงงูและชีจีจันลูกไก่เนี่ยตัวมาอุ้ยเสียงมากรามีเพียบไปเลยเสียงงูยาวดอกไม่แน่ใจยังจ้าเลยเพียเสียงงูจ้าเวอยู่ลูกไก่เนี่ยตัวมาตัวร้านเนี่ยตัวใหญ่ปากกิสานยาชิลูบาร์เลยเสียงเวอุ้ยเสียงมาเนี่ยตัวจังลูกบ้าเพียบไม่ใช่บ้าว จะนอนรับเลยไปกับมือเปล่าแต่ชาติสานเนี่ยดูมาว่าขณะดูเบียร์สิขัดตาเบียร์เพื่อเป็นเลขคู่ตลอดอีกคนหนึ่งเอาก็ลูกก็ลูกยังเอามาจากขณะอเมริกาเสียสิขันยาราเบย์ยี่ยี่ยี่ยูเบียร์สูบเบียร์จะเล่าฟังไปก็เล่นอะไรจีอาจารย์จะเอาสกัดเบียร์มาเปลี่ยนชาติอะไรจีหัวหน้าไปเข้าตาเวนต์อะไรบ้างถ้าลูกเบียร์ได้ด้วยนี่มันโน่นนี่เอามาตัวนี้เบียร์อะไรเด็กแข็งแรงเวงเกจ้าอย่างตีแต่เปลี่ยนเส้นทางเลยแข็งเลยมาเสียงเวงอุ้ยเสียงม
ရှိတဲ့သူကျွန်တော်ကနေမှာမှာသူကတော့ဥပန်ကောင်းလို့ခေါ်ပါတယ်ကျုပ်ကတော့ဥွှေမှာမှာပဲထိုင်ကြပါ
ฉันว่าสองดาวเดียวมาหกตัวเปลี่ยนไปกันเลยมาหกเปล่าตู้เดือดนาธรรมดาเดียวไปเบ้มองยังอ่ะเปลือกเกี่ยวกับมิวรีตู้เดือดนาเราได้เลยเสียเปียร์ยาวตู้เดือดนาพิวนีราบะเสียเปียร์ยาวเนี่ยเป็นตัวพิโรตู้เดือดนาพิวสิอาริยามยายเบ้เบ้เกี่ยวกับอุซาเปียร์ลีลานี่เลยแต่วันนี้เนี่ยตั้งใจเนี่ยเกี่ยวกับเลยอุ้ยช่วยมองอ่ะอันนี้เงี้ยเอ็งเอาตัวเฮชีเลยอุ้ยช่วยมองอ่ะเอ็งเอาตัวตัวเลยนี่มองอ่ะเราเอเยมจีเรียมุญญาเน
lo, no nai tuen nai ne pinya yam yu sen wen zara. Eri lo pion lai de kamaro ushi manga, nena mu yao tatin pion lai bia nama. Tata, tosio lare gisa panya li. Tata mo bao, tatinga une du le dregate siang wenzi uto tansura, tano sen wen zare pinya yam yu, twenty tam yao de lo son zano di aili. Siang tia mishiro bao, tison tora tama bi. Eri tane le tano di bare, tano kula gera usima. Every day, I never better day. Madame Mayarina, Tanga de la Lu, Labio Sonsan Tiava. Toga di Pinario, Madame Dramao, Siazi, she sang a good of Omune, while no big air of Peshibare. Do you, Madame Pema, target the list rally? Toga Matibao. Tapi, Siazi, she sang a two day than a Bugania, Penia Marciale. Ushima Muyama, every may go over Pizan de Dolly, Maleta red rap, you are a Muyane. Tauta Bamaba. Namayablu Cobadale. Moram yai. Eri ni yao jano dwa piro lila jamaare, lila lu ya baadala. Dwa chan taba suyin le dwa po. Eri ma chan saan diyao shire, dwa kwen piu me suyin na wun piro lila jipo. Jalo piro la ya, ni mao nu le tuko no sa piro piyan tra kere. Ni mao ngā kāgu, seigen shima mao tra la ke bi, ato wu yao to ma piyan liga, seigen ni mini mui ni ya ma yedan thang lai de. Na yi wakhan jare ka maro, seigen driya ni ushi mao tra la de. But when they go to get a gay cat TV and out, to gashi out the, to gago point a jingle when dory, a dance are not ashamed of Mountra dory. To be udorali. Tautanga moram yang dora pimabo. Tanomi ok yang dobi, seasons yashi a dobi or season animabo. Diluku a gay cat yara, to cuckoo, pongwetai bomeno. A coup of only a luta muria, to name yat a nidabo, butaniola matibau. To not him, you are me so ye. Sia wenzi uzo dane le bondari nigera, tu di al peshira soro, liwa chatterom miau, tu di taipon bomare. Tapi jodobulu salo jamale. A gonzoaro, moram yanga a digani asro, eriu twine delos at kuguyanema di tai liba. Tasubero da jamale. Paduma mimia, nyava ma da di tarabo. Tulu piosuga, gago mountra keza lidore. Nima no tauta bago yao de kamaro, moto gago, dendore niyama yata gebi, landai tizin wen dwa tali di. Tadu yao dware tima, nyani bain tim piade dra, a liyong datu shini di doli, moram yang tanzi dawai maro, mongza ga piu nibi. Rama doji ribi, tan wen dwe ma shini de dipin tiri dao, a mong yidu yap nyabya ni zing a piapi di. Nima no landai shao dwa tazi ma, a dren pa ma mong talare moto ga da zing e satangu zare dra, Lambe tong dringo winni lai di. Ga da ta ga mo bu. Ushui maung si la re ga. Ushui maung ga doro gu mimi me. Ga o alien slo maung tra dwa rao. Ni maung ga tu ye ga gu. Do dwe dini ya ma wita ke re dwa. Ushui maung wa miya nai no bi. Talu ne tan ba wa ne ingu yao de ka ma. Tan ba wa ne ing ma le ato wi di di. Chou ne te bin ri ga si ni re dwa. Shou di ye ma miya jen le pi bi li me. Ni maung ga si ta re tan da ga gu lan ne don zi re ka. Alwede gu buen wa re dwa. Nayao da chan dringo wenge di. Dari zi swa ta biro a dringpa gu wen la jaya, chan dao da niyao yao jay ka maro, nyayang dori tura swa po liye shi ni di, ogu hao da longu dui cha di. Ogu ma, shi nyi ri da ni di dwa, mu la a yao sena ma ma poro bi. Ni mao nga ogu niya ma yi ture sari gu pa zi lai di. Sari ma, ingle ba da ne yi tu ta zin pi biro, si a wei zi ujo da yin na me ni, bwe du gong du ri bin, Gwelu anaysa yao dek niya diyo shi tu ta zin piapi di. Da ujo da ye ogu bi. Da pye tu di dobi zura amman me bo. Di da ro amman piama ba. Da bi me pe bong pe ni ne di wa bian la dali surau da di bu lura li. Da ku tu sa na ga. Si a wen zi ujo da di bie nang ma. Tu da da miri ne da be yin piate ushri maung lu luri ba zange ba yin ne. Di ogu gu ba zang di dan piata za dali ma di ba u. Uwan gao ngā lē bā wēn zēn cēnē gu lāi lēn zēshū nī dā, dō tāyāng tū zā mūk tāsōng dīyā rāk mātū yā bī. Cānāru ēnjī bā gu dā jī jāyāng lī. Ēn lū bīo bīrō, ēnjī shīyā bā gu shāw lā jā rī.
เองจีเนี่ยมาแล้วมาแกนี่ยาวเตะทีลุยลุยเจมาด้วยยาเบเน่เตะเสกยิงตาเลียชินีเดย์ตะกาบ่าวว่าอันนี้ก็ยาวไปว่าเชนีเจนี่เจมาอามังเยทยานี่เจ้าเสียกาวเนี่ยมีนาเนี่ยลุยเจียวทลายเลยปากิซาชิลุเล่ดีเอเน่ก็เวนเจจะลูบ่าเอเน่มาประตูมาไม่ชิวลุมเนียเล่อโตจ้าบีอเทมาพามาไม่ชิวจนเราอับเลยปากามาหูเปล่าอุ้ยช่วยมองเนี่ยเลยด้วยเก็บปีบ่าวีอเทเวนเจียซี แต่ลูกสาวเนี่ยกูจะบอกเนี่ยกูเห็นจีบอ่ะแต่ไม่ได้คุยกับมาเลยไม่เนาะไอเนี่ยยังยังเกิดท่าเรือกับเรือว่าเพื่อนเนี่ยแต่เขาคือพี่แค่เนาะกูจะบอกเนี่ยกูอาตากูจะไม่จับอีกอ่ะแต่ลูกพี่สาวก็มาเอาจุ้งเอาเปียงวันตัวลีเดย์ไอเนาะนี่มองอ่ะแล้วในมีเนี่ยตอนนั้นก็เส้นเดินเท่าเดย์ปีรอมาสีไทยเด็กก็จ้องเพื่อนพี่จุ้งเอาเวงเกล้าไอเปียงประมาณเลี้ยงเอาเนี่ยชื่อเนี่ยตีตัวเลยไอเดือนประมาณร้องไม่มองเลี้ยงช
อุบะกางะตะเนียโกละญูโทปยาเรพ่องโตตะณีเดแจ้เมียนเนบอมาเทนจันณีเดพะแนฉียารีဖြစ်တယ်နေမောင်ကพะแนฉียารีကိုအသေးချလိုက်လံကြည့်ရှုပြီးတော့မှတ်ချက်ချတယ်လူတယောက်ရဲ့ဆရာမဟုတ်ဘူးနှစ်ယောက်သုံးယောက်ရဲ့ဆရာရီဖြစ်ဖို့များတယ်နောက်ပြီးတော့พะแนฉียารีရလည်းတပုံစံနဲ့ဆိုတော့ပလေးတွေရဲ့ဆရာဖြစ်ဖို့များရယ်နော်အဲဒီနောက်မှာတော့နှစ်ယောက်သားလေကာမအပေါ်တက်ကိုတက်ခဲ့တယ်အပေါ်တက်မှာတော့အခန်း
ตัวเลจีเดชิมาซอสว่าไปทาร์เรคันบาวามาเย็นนี่เดเมเมตันจิโกเลมยานีบ่าวซียงเวนจีอุจจอตาตัวเดจนาพิวเรคันพิบุมยารีจะเลือกเบียวกาอปอจักกูไลแลนจีชูตัวเลทุเรทุทุมาดูยารอเรดว่าเอาจักกูเปลี่ยนเซงเกจารีเอริเชมาเอ็งจีจีมาอตองมาวนีบีอเปลี่ยนบ้ามาตัววันลาเรอเลี้ยงจะชูเจ้านาอุดวามยานายนี่เลยกามาเซนลาเซนนับเพิ่มมาอตันจะคู่จ้าไลเดดว่านิมังอาพิคเนเลจีดี ตัวเลจีเดชิมาซอสว่าไปทาร์เรคันบาวามาเย็นนี่เดเมเมตันจิโกเลมยานายเดดว่าและในมีเนทโฮจิยันเปลี่ยนไลโดพิคเนปยาวตัวลีโรเรอาจารย์จะเอาเยจีนี่ดีตัวเลยน่าจะเชนีมาทุโรมาเอาเทโกเซงเอจารีเดอเนียนี่เปลี่ยนทัวร์ลาโรตัวรุ่งมาลาเซงาจุยลายาเรชันจังจิโอมาจุยาโรบีนิมาวเนอุบังกาโนปักเลมาอุมยาเซงเอโกเปลี่ยนเอาจ่ออาจองมาวเนจีบีนิยาเต็นจิวาเซปุฮันเนทัวร์ซังนีดา เชนีปาทูเดเลมยาเตนจูในเกล้าก้ากูนิมาทัตตาเปียนังมาข้าใกล้ใกล้เนี่ยชาโพจิเดียวยาลาปิโรซาราซังลาปิตัวเลยจะเลือกเบียวกาใส่จะเลือกเบียดแวะพัจจิไลเดคามาโรไม่มีเบียวเกตโตแกนได้มาเลยมาตุยขยามาเวปลุมาตาสิลุมยาไหนมูดูนี่ต้องจงยามูยาบุเฉยมวยรบุตีว่ามาเปียนลาดูจะเลือกโซดาซาริโกอิงเล็กพาตาเนียทารา ที่สาวอุปภัพบีบีลาเพื่อเพื่อมาไปเดียวตัวเพื่อมีเสียงเสียงมาสู้ลุลีเก้าเนี่ยเก้าเนี่ยที่สาวจะนอนไปอยู่ทะเลป่าเมียบีก่อนนี้มาคุลุลาบีก็คุณยิ่งสังเสาร์บีลาจะมารอเตปีก็เจสุเตมารีชาบารีมีเต็นจุเย่แต่เราเล่เจสุเตมมุลูบ่าวจะนอนเล่จะลูกคุณยิ่งปีหาเราเสวยสาบารีอะคุณจะนอนเล่ยังลาบีไปเลยนี่ยังเล่สังชินีบีสุโรมีเต็นจุโรเสียชาเลชาเนลุยาบีมีเต็นจุว่าเจสุเตเนมีนาเนเก้าเนี่ยเปลี่ยนเลย เอรินียากะนิมาวเนอุบังกาโนนยาวด้วยเอ็นจีเอปอเจคแมสซีเซนเปลี่ยนเลยเอริคันเอจิเมสวยเนาะแทนวันเอโกเลมยานายเนจูดูสงสัยยาตมยาโรซีอาเวนจีอุจจอตาตีตัวราโรอแมพิมาวาเบอะคุลูริโกเดียวไปเดียวไล่แต่เนียประตูพิชนายมาเลยแต่เมื่อเซนซาเมสวยเนาะอะคุพิชนายมุริยาซีอาเวนจีอุจจอตาเนซัสซานิราโรอแมเบดาบิเมทางะทางมุริทางซีอาเวนเนเปียวปิอาเจีย เสียงเวนจีอุจจอตาตีตัวเก็บวิสุราเลยแม่เมลีดาบีบลูพี่นี่อะไรมั่งนี่มาเย่เชื่อว่าคำนั้นจะยังไม่สวยเนาะอุจจอตาตีตัวเปลี่ยนนางมาจะเงี้ยตุริยาเดียวกับลายเปลือกและซาชินีลุทเทนเซียชีเรียไปเย่จะรู้ยังพี่นายมุลาอัตตาแข็งอะไรตุริยาอโมจังนิวแต่เรื่องสามาเจดเวนพบยาทารายุจิเมสวยเย่อโมริยาจะคุณได้กูซาซานิเอาจุยังเลยเม่ทารายุจิเมสวยเย่แต่แม่ลูเดียวหาอากาดาเย็นยูจะคุณเน่ ไปยังบราลูริโอไลต์เนียมาเข้าผู้พิการที่รองลูตามูจูโนนี่ตัวจะยาวใช่ไหมตัวลูริอาลุงโอเสนเดจ้าอักวะชาบิโอไลต์เนียสว่าเทนชาเอลีทะลุส่วนประตูพิมพ์เลยนั่นน่ะว่าสูสูเนลูจิโอมาพิจารณาหมดละที่ลูจิโอเทเมส่วนเทนเซียชิบาร์เลยดาวิเมลูตาตมากะตูตาดอมเมตุริสิโอยิปิเรสายเดมาอิงเลยพาตาเนยิปิเรสายบาร์เลยเอริเลยโยลิลาจิเมส่วนแต่เมอิงเลยสาตาจันเนลูดิอามายินายเนลยิมยูเวลี
Tapien, siamwe ushimam yala. Tule senza etema teta maveli. Ushimanga disarigo ye baby ro. Tatatiago la tacainale piani mare. Tabi met geno senza mia tatashi di re paie. Panyale. About insane town name machine runga. Uzo dane ye ni drigia imla. Drigiare. Erunga turu jaja du pari biokeresra. Geno pian biopia bisa maumia. ตรงนี้ตรงนั้นตัวมาจากคณะพิเศษกับเจ้าคนนั้นสิ่งเอริตีตัวเองมาทงคาสเรลูตัวมาตาพูสเรจามีตัวมาทงเขาอาคาเจงเวปีปีเสพยาด้วยตัวเด็กนั้นเล่าผู้พิเศษมาทงเขาเลยเล่าแค่นี้อะไรนี่ตัวเด็กนั้นเล่าหนีลงมาตัวไม่มาเปลี่ยนดีขนาดนี้ปลุกมาเปลี่ยนว่าเกี่ยมตีตัวให้ลูกพิเศษตัวยังสันตานียาปลุกได้เลยตัวพิเศษนั้นรู้ในงานจ้างกับปาร์กูเวยูลังเกเรอตั้งวิญญูลูกเดลูกเทงจงนั้นเนี่ยเป็นยามิวลูกพิเศษมาหนีมาเย สับยอบางไปเนื้อทับบาริมีเปลือกตาดีตรงตัวเปียญญาก็เช่นนี้ได้ตัวเย่วิญญาณทอยู่ในบีวิญญาณแม่นี่เรียกข้านาโกตุยงเลยอาตาวิญญาณเปียจวนในเนื้อเปียญญาเวลีแต่จีลีบานเนี่ยเผยสิทธิ์ทายโยโก้เปลือกเปียญตัวลูนั่นลูกคนเรียกวิญญาณเลยลูกอาตาลูกเปลือกเปียงเลยลูกยานในตัวเองไอเดียโยกิจวิเน่ที่เป็นลามาจีวีอาตาเชียงเจนจ้าอาทอมุเน่เทนโซทาดลูตัวนี้เนี่ยเลยเสพยาเนี่ยเปลือกเปียงเลยลูกยานในเนื้อเปียจวนเลยที่ได้หน้าแม่เนี่ยส่วนเอง ตัวสันตานี่เรนี่ฮะอามีโมนิสันนี่วิสุริตบ่เวเฮาเจตัวพี่ว่าอะไรอามีโนไม่รู้พี่ว่าอะไรแต่แกทำแม่งไม่สวยเนาะจำมุมพี่นายเนี่ยเสพยาดีเยอะเยอะสิตัวแกอะไรเนี่ยนายรู้พี่ว่ามาบ่เวมันอาบ่ไปเจ้าหนูตั้งดีอะเนเจอร์เรียพี่นายชอบเชื่อมูลละอามาเนี่ยบางทีอาจจะเอาเนี่ยแกจะรอแค่ไม่รู้จะนายอะไรที่มีมันใช่จ้าเดียวเสพยาเนี่ยปัตตาเดียบหูตัวได้สุราเราวิลาวิโอถ้าจะ ตัวบลูเวชเชียนเปียเชียนเปียประตูอามาเล่มขันเจ้ามียองเจ้าพิจารุอะคุณลูกพิจารณาเรื่องเข้าใจไหมส่วนเตยตุเลมติยาวอะคุณลูกพิมยูริเลพิยามาโมบุตัวน้าส่งพิจารณาเกี่ยวกับการตะคงโอเจ้าคู่เชิงที่อเมย่านี่ลงเมย์ปัญญาบาลีเจ้าแย่พิญญาพลังมังกรเนอสวัสดีสุราวแต่เนจ่ายกางเงาตีสยามเมย์เถอะจีได้หน้าแม่เนสุย ลูกเอกูที่เอาไปที่เอาไล่ตานี่ตัวแต่ชาติมันเอาตัวเสียงเวนจีอุจจาระกูได้ไม่เพียบผมยานในบีไปเองอุจจาระจะไปแข่งรถตีตัวกันวิมาห์ล่ะตัวตีตัวรอุช่วยมาเอากูรันเล่าลาทัวตัวให้รู้เอ็งใส่ทางอาเปียวไล่เดมล่ะอุช่วยมาเอาอุจจาระเลี้ยงเดบิเดียสุรอตัวเสียเปียญารุยาไล่มาเมาชาไปเลยแต่รู้สันตานี่เสียเปียญาจะแก่เอาเมียนในส่วนเสียงเวนจีอุจจาระวิญญาณเปียโดนไอ้มาเมาชาไปฮะ เพี้ยนไหนมาล่ะมองนี่มองยี่ป้าเจ้ามาเพี้ยนไหนมาเลยป้าเอ๋อนาวได้เสพยาล็อกมาจะรู้อัตตาตัวไหนเนี่ยเป็นยังไงเดี๋ยวพ่อเอาขี้ละเอาจากแกวีถ้าเจ้ามีตัวยาจี้อะโจเซนบอกว่าได้เจ้าเสียกาวเนี่ยเป็นมันตระหนี่เพี้ยนยานี่มาบ่เนาะเฮาเดี๋ยวป้าตัวเวียนยาสาธุนายแกวีเม่โชคุรอมาเพี้ยนไหนลูกที่ได้สิ่งยานี่มาบ่ถ้าเจ้าตัวเวียนยาโจเซนบอกมากรีอาถ้าตัวอะไรสุรอะคุเทตาราบตัวเวียนเพี้ยนเลยจะน้อเทม
ตัวเบลล์อยู่เอริวินยันตัวอยู่บีตอนนี้เอาช่างค้าไล่ลิมเองถ้าจังเบลล์ตัวเอทันเนวันลาโรตัวเนี่ยมองท้องข้าล้างเมื่อตัวเอลูแต่เนี่ยสาเรียจาราพี่มาบ่ทับเช่ตัวเบลล์สุดาจะชาตุรงพี่นายมูอุ้ยช่วยมองเมื่อพี่มาตีใจเนาะอะไรยังไม่เจออู้จอดตาหาเป็นโฮเซ่มาชิโร่ตัวเซ่เทม่าอากาดายันยูตะคู่เบลล์ชิโร่เลยตัวเอเชมีมาด้าซีนายมูโซเย่แล้วถ้าลุยทับพี่ตีใจออกมาไปเลยอะคู่มองนี่มองมาท้าเอเทม่า ตัวมูเน่ปัตเตอร์ดีตุรีปนิยาวต่างจันนี่ดีตเล่จันโอตีดมีอารมณ์ยี่จีเรตุรีสโลสั่งเสียงที่อาตุจีอุเมียนซังสวยชาชินีอุเมียนเทเน่ท่านาหูอุบาสันโอเวจันโอเร่จันเนตุรีอารมณ์อารมณ์ตีกงจับีทับเพียงบลูจามาเลมังนิมาจันโอรอุเมียนซังสองแสนพอทองนายมาจันเนตุรีชันตายายาเมปายเอเอริคายมาบีลีเนตุเต็มจันเนยันเนตุคือวันลาลาโกตรีติวมิไลลีโดเร่อะบะนักข่าวงูปวานเนอเมียนซีทาลัยบะ นี่มองเงาอุบังกางูตรีเปียเน่ตัวกูรังเงาเลยประวัติเทเน่นักข่าวงูไปสีทางไหนเด้ปีรองอาคารเนี่ยมาท้องทะเลมิกลูกก็ท้าไปเลยยาอาคารตะคุลังมองตัวเราตัวเชนี่เนี่ยเนี่ยในจีเมโซเย่ฉันบ้าว่ามาสร้างในใจกลางเนี่ยกูตลอดเก้าเองบ้าว่ามาสร้างในใจเปลี่ยนเนี่ยกูตลอดเก้าแล้วปีรองเนี่ยเลยกลางเนี่ยก็มาดูยาตัวเลยเองบ้าว่ามาชินี่เปลี่ยนเนี่ยกูรอแล้วปีรองเนี่ยเลยเด้เปลี่ยนเนี่ยมาเองเนี่ยก็เจ้าเนี่ยมีปีรองมาเล่ามาชัน
แล้วก็เราจะยังทำมาไม่ได้ยันยันตาไอพี่คนนี้ตะเกียบตัวชินีได้เอ็งจะตะคุลงมาเลยบาดแผลมันจะหายไปเนี่ยแต่สิ่งใหญ่ที่เราชินีได้อุ้มยาสนุ่มมีตาสุริมาเอ็งบอกได้ไหมในใจเราส่วนใหญ่เราเต็มชีวิตนี่มองอ่ะฉันว่าจะไว้ก็แค่จีนี่เองฉันจะอยู่ที่นี่กันเลยลูกคนนี้พี่ตัวบีไม่แม้แต่เรื่องคือฉันเองก็จะไม่รับเลย จุ้งเงาปีรอกูสไลด์ออกมาแม่แม่ตระหนักคือฉันเองก็จะไม่รับเลยเอ็งบอกว่ามาสาวในใจเป็นเลี้ยงกันเลยหลงว่ามาลงไหนจาระ เอ็งบอกว่ามาสาวในใจเป็นเลี้ยงกันเลยหลงว่ามาลงไหนจาระรอทุสันเองจะเกลือตาเอ็งเนี่ยก็เว้นเอาเมสุว่ากันนี่มาเนี่ยมาเลยไม่ตื่นตาเสียไปรอเมนี่มาเนี่ยอุบังกาโนเนียมาเลยอัตมาชูเวียงชินีราเอริคัยมาเวไม่แม้แต่เรื่องจี้เอ็งบอกว่ากูตะลันเจตะลันเจดูเวลาไปรอเป็นเลี้ยงกูจะใช้จีไรเดย์เอ็งน้องมาเอ็งจะกล่าวว่ามาขัดท้ายตัวเรากูพยายามจูซาร์เอ เอริใช่ไหมนี่มาโนเนียก้าอนาคตการนี้เลยอภิเงาเธอเดย์อภิเงาอยากได้ขามาโรเอ็งนับไม่มากกับบีเอ็งเชื่อว่ากูเล่นอะไรแม่แม่แต่ฮะเอ็งจะก้าวตามแม่พูดในเรื่องนี้มาโนยาวลาเราที่ไม่พิมพ์มีบีเฮ้มาลงเนี่ยนี่มองอ่ะตอนนั้นเนี่ยเชิงอ่ะไม่เป็นไรเดย์เอริใช่ไหมแม่แม่แต่ฮะน้ากูเล่นอะไรเนี่ยวิ่งออกด้วยมาอนุพิมพ์มองจีเกตุเล่นอะไรเนี่ยเล่นอะไรกูทุ่นอะไรด้วยในยาวตาหน้าบีกูจะเล่นไปอ่ะขบยาขยันช่างไ
ตัวเองก็ยังสร้างได้ในจ่าเสมาไม่แม้แต่เรื่องที่ฉันบอกว่าในอภิญญาพิจารณาตัวเองเอริคามาเป็นนายอาตากับยากยานนายมาท้าไปจีนได้ดอกมาดูยาเราไปแต่เราอยากเอาพามาโรมีจวนนี่เด็ดเป็นเด็ดโซเน่มีเราในเซฟเด็ดเป็นเด็กไงเนี่ยดูยาเลยเอริคาจามาอบอดจามาเนี่ยเต้นจูโรสลาเลยพับเช็ดอะไรกูนี่มา ยาเต้นจู่ว่าใช้ได้ไม่ได้ด้วยนี่ว่างาจ้างส่งเปลี่ยนไปเจอข้ามารู้ฮะตัวเราเรื่องนี้ยังทำเนี่ยเป็นเพียร์อะไรเปล่าเลยตัวอยู่ชั้นสองนี่เอาไปไม่เซ็งเว้ยไม่เปลี่ยนมาลงไหนนอกเลยลูกตาตาม้าเดี๋ยวนี้ต้องไปลูริโอพังขอตัวหน้าบ้าไปจะเนี่ยยาวตัวมาตัวตั้งเนี่ยปองจันได้เลยไม่เอาจุ่นเนี่ยยี่เปลี่ยนตะเคียนจ้องเสียกันเลยด่าเดี๋ยวนี้กูนี่มันรู้แต่ไม่ใช่เกี่ยวส่วนเพียร์เราอัตเคียมาได้จ้าไปจ
ไอ้หลอบอกแล้วอย่าเนี่ยเต้นจู่มาเมียยี่ลีเอาไว้ตาเนี่ยจริงเนี่ยชาเนี่ยเดย์เอรินี่ยากะประตูมามเอจาร์เอาไว้เนี่ยสกับพี่ยังสั่งใจอ่ะน่าจะทุ่งจามุตะซงตียามาดุยจาร์เอาไว้น่าจะเนี่ยมันได้ไปทั่วไปเลยแต่เนี่ยจารีมาสวยชาเชนี่อุเมเดียอัตตะขยายแต่เนี่ยอาจจะต้องไปลาลีเอาไว้นี่มองเนี่ยอุบ้านเก่าหนุนี่ยังมิงลาลงแกเด็กก็ยาวเตะใช่ไหมท่านเอาอุบ้านเสนอตุยารี นี่มองอ่ะลายเงี้ยสาวเปียบยานอะไรเด็กขามารอุบาสมาอัตโตจะอาจจะตัวเองสิเลยจะเพี้ยกูนี่มองอ่ะเดี๋ยวตัวจีอุ้มยาเสียงเอ็มยังเนียบเอาเนาะเข้าไปเลยไปรู้ทุ่งจามุรีตุยาบีเลยจะนอนรู้แต่ตาเมาตุยาบาบีหืมรู้แต่ตาเมาตุยาบีเฮาล่ะไปรู้ตุยาอะไรเปียบยาบ่าวจานเนี่ยนี่มองอ่ะยังก้าจังตุยาเรียบเพี้ยบยาเดียวเปียบยาอะไรอ่ะอุบาสมาย้าสว่าเที่ยงตรงลูกตัวเห็นสิเลยอุบาสันสิมาโยไปรู้ทุ่งจามุรีตุยาบีเลย เจ้าจุดีพิโลเอ็มยาตัวนี้เดียวมาอามองยิ่งเท่มากยันนี่เดียไม่แม้แต่เดียวเล่นยังไรเลยแต่นั่นเป็นเรื่องเล่าธรรมะเปล่าตัวร้าแต่ถ้ากูนี่มองดูสงสัยอะไรอยู่เจ้ากูเปล่าเปล่าเอาหนีมองเนี่ยอุบาสันนุมาอามูเนี่ยปัตตาเดียจังยารีที่เราจะไม่สิ้นสุดก็ได้ไม่สิ้นใจเลยเอริสิ้นสุดนี่เดียมาหมอรำยังใช่เนี่ยเอ็นจีปังเวนเจนตะวายกูเลี้ยวว่าสาวสาวจะไม่สิ้นเลยปลาเลย อุบาสันทำมาเปล่าไปหรอมีเสียงเงาเปลี่ยวใจค่ะตัวเดียวสาวสาวยาวนี่เด้พ่อจีเลยเด็กขามารอโกเน่มาใส่เนื้อเลือกกุ้งป่าวานี่แสดงไงยะป้าเชื่อใจโดยอัตติตเลยไหมลองมีเสียจะรู้ยี่ตาชาราลูกตาตมาปูไลเดชสาบีตัวจะนอรุเชลเนื้อตีนี่เปล่าไหมตัวละมาอุกเกะมาจะนอรุละอุบุเอเจียโน่แล้วที่ยามารอไปหางกันจะมา ไปเลยเนี่ยก็เปียกใครไล่ไปรอนี่มองงานเราเอริเอมาเวสนิมเนี่ยนี่รอเลยแต่ว่าแค่ใช้จ่ายที่แต่นี่มารออาตั้งงานเสียอยู่แค่ชีวิตลูกจีดียังยังลาเลยเจ้าก็เนี่ยมานี่ยาวะอามุกิสาดเดียร์ตู่จีเมเนตุยังลาลาวะพี่พี่อาจจะเล่นนี่มาเก่าพี่นี่ลูกตุยังมาตัวไหนมาเอาเช่นพูดอยู่ท่าบารีเดียร์ตู่จีเมอาจจะเล่นนี่มาเก่าพี่นี่เลยสู้
ไอ้หนูสวยหน่อยเลยน้ามาไปจะเข้าลากีบ้าไหมเปลี่ยนไรเปล่าไหมน้าเตียนี่ยังที่เชนี่มาทุ่งซาเวชินียาแต่ยามาร้อเต็มใจในยันนี่วันลาบีแต่ไอ้หนูไอ้เบียวตัวจ้าเสมาไม่แม้แต่เรื่องจี้ไอ้เนี่ยกูวันลายากระเนี้ยบอกมาไอ้เนี่ยตัวกูไปอยู่ตัวลีเลยไอ้หนูเช่นจี้อยู่เนี่ยมันนี่มวยมาเช่าทาร์เรก้าบอกกูเจมาวชัดตัวลีโดเลย มาดูกันฮะเท่าใจบ้างมาสุดเลยมารำใหญ่เช่นจิ๋วมังตัวละเช้าว่ากูอยากเจอขาเช้าสางจิ๋วสันตากาเช้านักกาบกูลาพูนไปเยอะด้วยเช้าวันจุ่งกูท้าวสาวมังวิ่งเกลี่ยเรียกว่าแค่เสกูอยากเจอขาตะกาเข้าเลยยาตะกาเนี่ยชอบวันนั้นเลยปาลากี้บีลาโคลากี้บาบิสัยอันนั้นเสด็จด้วยเกตีลาดีดีเจนอชอบชอบมังมังบาบีมาดูยาบ่าวสัยจะลูบยอกาป่วยจีลาเลยตัวเกรียมอจันไลปิโยมีพลายเด้ ฮะบาลูเลสยาอีขมยาขอลายตัวเดียวตัวจีอุ้มยาสามามาพบเห็นเนี่ยฮะทับยาประตูเลสยาอีตัวเองยาวเนี่ยในยาวนักการเดียวเพ่ตัวเจ้าก้าวงตีเลยตัวประตูเลสยาอีเท่าไหนมาเรื่องว่าตัวเนี่ยตัวเนี่ยเก็บบุเร่ตัวนั้นไม่เอาอุบังก้าวเนี่ยทับยาเปลือกเล่าจำเลสยาอีเจ้าดูดับไปไอ้ยายแข็งระบาดไปบาดไปพี่เพื่อตัวเปลี่ยนปูเปลือกเป็นนี่เนี่ยมาพี่ดูตัวเลี้ยวไปขนาดมาไปท่าไรไปดูก้าวมาไปสยาอี จะรู้เพียวกะไม่หนีเดือบอุบังกางหัวป่วยไปหรอเลี้ยวไปแข่งสยามลาลีเดจะนี่ยาวเจ้าขาเนี่ยมาเลี้ยวแบบยิ่งหนาไทยเขาเลิกกับในระยะเนี่ยมากระทายไปหรอกะเนี่ยอยู่ตัวไปอับเอาตะคุบบอลอะไรเอาเว้ยไม่ชงไทยตัวอุบังกางหัวป่วยกะแข่งด้วยเงินด้วยเลยเขาเลิกกับยันระยะเนี่ยบ้ากับยันไปตัวลีเดเอรีนเอาเจ้าเพียมาอับเอาตะคุบกับพี่อุบังกางหัวเอากับยิ่งชายยันแห่งจันไลเดแต่ที่ไม่หนีเดือบอุบังกางยันแล้วนะพะกะเนี่ยเอาแต่ลาไปหร
ဒီကြတော့ဥပန်ကောင်ကနေရာမှာထားရလာတယ်။တကယ်တော့ဥပန်ကောင်မှာသတိမေးနေခြင်းမဟုတ်ဘဲနဲ့တမန်သတိမေးဟန်ဆောင်လိုက်ချင်တာဖြစ်ပြီးတယ်။ဥပန်ကောင်ကသတိမေးနေသူကိုယ်ပေါ်မှာအဝတ်အမဲကြီးကိုဆွဲထုတ်လိုက်ရာတခြားသူမဟုတ်ဘဲနဲ့ဆီယောင်ဝင်းကြီးဥွှေမောင်မင်းဖြစ်ကြောင်းတွေ့ရလိမ့်တော်တယ်။ အရင်ကအဝတ်တွေလေတကားပေါက်ကိုပြန်ပေးလိုက်ပြီးရဲ့နောက်အပြင်ကိုပြန်ထွက်သွားလိမ့်တယ်။မျက်စိနှလုံးမဲ့ပေါ်တဲ့အတွက်မြေသူမြေဝမဲ့မတိရတော့ဘူး။ဥပန်ကောင်ကဆော့ဆွားမှတ်ထားတဲ့အတွက်လေဝက်ခလုတ်နေရာကိုတီးပြီးဖြစ်ရာအလွယ်တကူပဲအပြင်ကိုထွက်လာနိုင်နေ။သူအပြင်ကိုရောက်လာတော့ဆရာကြီးကိုမတွေ့ရတော့ဘူး။ဒါကြောင့်အပြင်ကိုထွက်လာတယ်။ခြံတကားပေါက်ကိုရောက်တော့ဥစာဆန်ကအယုတ
ตัวเลบะเส้นปีเกย์ละปีบาร์เอตัวเลบะอุศิมานะจงเลี้ยวเข้าในมาชาร์ทเกลี่อัจฉริยะประตูสีดเลยอุจจาระสีนี้เลยทับยังหันจาระบ่ที่จะขารอบลูนี่เนี่ยมาลูเปลี่ยนผิดดูมิงลาดองกันได้สักแค่ไหนท่านเอาอุบาสันเนี่ยไปเลยด้วยเลยเอ็งยี่เป็นเลยมาไว้ท่าจาริเลยทวิเมย์ยังไม่ลงมาเต็มหัวเทนเน่ปุ๊บสีมาเต็มยังจะเล่นเนี่ยสีนี้ละแต่ที่เนี่ยวิญญาณมาไว้บ่ ไอ้หน้าเดียวเนี่ยเดียวอาจจะไปไล่จับไปมอร์ดามีเอ็นจีชิอาโก้เชิงกะลาจาริโรดีเอ็นจีเนี่ยมันมีมวยยาวเด็กค่ะชอบเอามาชิอาโลปองไว้ท่าไรเดดีเทนี่ยาวเด็กที่ลุยลู่เจมันตัวยาวเด็กไปเชิงซางเจอุตันซางโอเบเอี้ยยาวนามามันตัวยาวเด็กว่าใส่เทมาสวีสวาพิจารณ์เลยไปเลยต้องยาวกะแต่ก็ชิอาโต้ไปท้ายแต่ก็จะกูจงพลายเดแต่ก็นั่นเชิงกะอัตเวมาจะมาทูท่าเด็กว่าอะไรเด็กกูปวดหัวเรา แต่การจะเกิดจงพลายดานเนี่ยอัตเวมาสูชาเรอเลี้ยงดานจะเกิดทลายยาเอริอเลี้ยงที่ไรดานเนี่ยไปเลยต้องเอาสโลสู้สู้ว่าโอเฮบีน่ากูเลจ่าตัวลีเดนิมังอาโอเฮตรีไปไรเดขณะจ่ารอเลี้ยงดังอาพยามไม่ตัวลีเดเอริคาสู้สู้ว่าเลี้ยงที่นี่เดปวันเจมาพยามังตัวเบเนเอริคาจะมาตรีเนเอ็งพาวันนี้ยังรู้ดูตาจ่าระแต่กาพาวันเอาอย่างรอไปเลยต้องยังมาต้องยังเลจ่าเตยส่งเนบี จะลงในอัลเทอร์กูไลน์แล้วชักไปจ้าตัวเลยพามาดูยาบีเอริคายมาบีอบอุ่นจัดตัวเลยไปเลยนี่เอาดูมาเต็มยังเจดไม่ไปรอบยาจ้าลายเอริคายมาบีเอาพามาลุยยาจ้าลายดานเอ็กเวมาทรักกาเต็มยังเจดทุลายเดนิมังอาที่คุยกูเล่มลบไปรอบเน่ตอนนั้นเนี่ยจะชาลายเดตอนนั้นเนี่ยดูเลิกาที่มาชินีเดไม่ได้มา อากูจะเล่นกับกูเล่นจากตัวลีโรดีนิมังอาอากูเส้นตัวนายพี่อ๋อแล้วนี่มีอย่างเนี่ยทุกทีอ่ะแล้วก็มาตู้เทนนั่นเลยอุจจาระมาเพเน่ฉันสั่งจีอุสันตาพี่นี่เราเอาไปอ่ะตัวอย่างลีโรดี
ดีน่าอาลองเอเนวันจับไปใจลงไปใส่ใจเวชาไปจ้าตัวเลยอุจจาตาเย่เย่ยังกูมาไม่ดูยาไปเอริกาหนีมากมาอัดเวดคู่มาเลยถ้าจังอุบะกังกูขอมอร่าเนี่ยเอ็นเจตุยานีอันเลี้ยมยันเพียงแค่จ่าลีโดเลยจะลงในอุจจาตาฮะเนี่ยเต็นจูเย่เอพีกูตัวยาวขอเรื่อยมาเอพีอุมาดูเรื่อยเนี่ยเต็นจูจำว่าพยายามเนี่ยไหนเปล่าเลยเรื่อยมาเนี่ยเต็นจูเดียวไม่เลยจ้าตัวลีโดเลย อุจจาตาฮะเนี่ยเต็นจูไม่เลยจ้าตัวนี้สายพ่อมาสารสังยีบีสเวบอกกูเจนทางไรเดอไอ้หน้าเนี่ยเต็นจูกูปุยกากาจึงอุเทปิโรเอพียงอุปยามังชัดวาลีโดเร่ตัวนี้ก็มีน็อตช่างสาวกลางเนี่ยก็แอนออนีดาฮึเสียอีบ้าละงาพยามยักษ์เข้ามาประตูลาดีเลยซอสว่าเสียอีสิเดมอดอกาพยามวันลาลุชนะกับเพื่อนไม่ได้เลยการ์มาประตูไปเลย ลูเดียวไทยเนี่ยไปดูไรไปเลยอะคือเอริกาไปเอาตัวไปเลยซอสว่าไปเพียงอุปยัตถ์ตัวไปเสียเย่ฉันตัวจะโน้ตถ้าเด็กว่าปู่ตัวไปปะแต่ลูกเนี่ยเองเนี่ยก็ไม่มีเช่นเนี่ยเจเจเช่เนี่ยเต็นจูมาดูยาเราไปสเวบมาสาวดูเด็กว่าอยู่เพื่อเจเจเช่มานี่มามองยังอ่ะส่วนสังสีลูเดียวสระจุดตีไปเลยอะคือเช่นเราสวยเจ้าประตูเลสระตีเราไปมั้งล่ะเจ้าเย่อีเวจ้ากะเจ้าเย่ยันตุรีมันจะมีอะไรสักที่บุเบอีกว่า reaction ตรงนี้ต้องเปลี่ยนมุสราชิอามาโบอะคือเมื่อกี้เราจบพังข้อตัวไปตัวตาก็ไม่ได้เสียใจเองมองยังกูรันอุ้มยาสังกูขอลาไปเจ้าละเทวละไอปะลาเมนิอาโรมอร่าเนียเอวไปไปเรียกขอลาเมโซย์เมื่อกี้ยังล้างเวทุยาเลยเมตีว่าจะลาดูไปเลยมองนี่มาดีมองอาโจจังเปียบยาเลยเด็กขามาโรถ้าเพียบเราจำเลยเต้าเปอุ้มยาสังกูเจ้าจ้ามาโบที่เกี่ยวกับเราอุ้มยาสังกูตีปียามาโบ ตัวนี้ตามเมียเปียดก็คือกูซีซีมาไปเลยตัวนี้อุ้มยาสังกูเชนี่เปียบยาไรเด็กขามาโอ้เจ้าตั้มมีลีดอกเป็นนี่เนี่ยมาตีมขานายมูเจ้ากะเต้ยเวลจีบาบีแต่ยังไม่สนองเจ้าเพื่อตีขามยาสิแต่แล้วเนี่ยเสียปุ่มนี่บ้านเนี่ยอุ้ยยาเต้นโจยาวแกนายมูจะนอนจูซาบาบอเอ้ยเราเปียกะเสียเซนิโกเปียบยาไรลีดอกเลยจะลงเนี่ยเสียแกงตัวราเสียแกงไปทายด้วย มองตัวนี้เมเนจเจอร์เนี่ยทายาโกมีเนี่ยสงสัยยาเลยสาธิยาลูเอรินยาวสลายตัวลีเดย์จะนอนไปเลยแบบกามาเข้าเปล่าเมเนจเจอร์สีมาโกนี่ดังจนลูกลากีราบากูตัวเป็นยาตัวเดลีตัวเป็นสีกางอบยำลาลูกไล่ชานีบาร์เอเสียงเวอุชิมังพิวราลาเข้าไปเมเนจเจอร์ที่เจ้าเนี่ยพามาตียาเดียวเทนเนาะฮะจะมาปฏิยาบ่าวปาริพเชนิลูเล่เมเนจเจอร์เย่พากเกสียงเวนจีอุจจาตาอากูอัตชเชนยันเนชินีบาร์เดย์ อุ้ยมองอ่ะตัวเนี่ยถือมรณะมาชินยาลีเชื่อมาเข้าตาเรียบย้อมเนี่ยจะมาเพ่เพ่ที่หาจ้าลาบีมาเข้าตาเรียบย้อมเนี่ยอัตยิพยามุเนี่ยไปเล่นกับข้ออะไรอ่ะมล่ะจะนอนอันนั้นเรียบย้อมเนี่ยบ้าเสียงเวนจีอุจจาตาวจูบีตาลุเตบีเอนามาตัวเย่เดบิพเดอุ้ยมองอ่ะวันเนี่ยเปลี่ยนตัวเป็นทารีทวิเมตัวเย่แต่วันเนี่ยมาเข้าปูมองช่องข้าสูตัวเย่แต่วันเนี่ยอุจจาตาอัตยิพยามชนะเปียนามาตัวจูบีขยันลูกเขยตุริโอเดียบีเดียวไล่ตานียา
ฉันไม่เนี่ยเปลี่ยนอะไรจะโน้มเมเนจ่อเล่นเปลี่ยนในรูปภาพโจชิมาเลยแต่เพื่อเพื่อไปมาเลยมอร์รัมยังมาชินีไปเลยอะคุซ่าฉันจะอยากดูจีอุ้มยาสังโอโจเนต้าพูดว่าตัวมีอุปนัยเลยอะรามเมเนจ่อกูยิบมาพิมามูจะโน้ลาพี่กูยิบดาวนาบ้าจะมาเปลือกกูยิบยามาเลยจะมาตาลี่อะไรตอนนี้มาคำเชนีนะไอ้ลูกสาวยังปูกามาเลยอุจจาร์ตาสิวตุ้มยี่ลิขอดามิสุยอุจจาร์ตาสิบยังตัวไหนเนี่ย เมเนจ่อตาคุณยิบไปเหรออุ้มยาสนมิตาสุริอัตเขียมาเลยก้ามิลีเพื่อเป็นแอปยันตัวยาเมสุยจะมาคุณยิบไปบ้างไหมเปล่าล้วนเลยสรอตาเปล่าบ้างเดี๋ยวจะการจ่ายเฉยนิมามาใส่ตาตายายาตัวเปล่าเมเนจ่อกูเปล่าล้วนเลยสรอตาเปล่าบ้างเดี๋ยวจะการจ่ายเฉยนิมามาใส่ตาตายายาตัวเปล่าเมเนจ่อกูเปล่าล้วนเลยสรอตาเปล่าบ้างเดี๋ยวจะการจ่ายเฉยนิมามาใส่ตาตายายาตัวเปล่าเมเนจ่อกูเปล่าล้วนเลยสรอตาเปล่าบ้างเดี๋ยวจะการจ่ายเ
shun ma ma ta thay lan chan yon twa li de. Palo le te ya to zi me, she sa ma kong di ro chow do piya dwe cha ya piya mi po no. Kham ya, chow pe khen lo te ya cha bi ma la, palo ta piya shan la le. Ha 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 ha. Kham ya, ao ne mi ma ho la. Ho ro ga chow piyo ke rung a ro, kham ya ma yong ke u, la ma khan ke u le. Chow san ta tha re se piya nga ga, te bi sa lu diya go, ata wen ya da ku te bi ro, she zi na ne ni diya. Dao kham ya ru ri ya, chow yu ni ya lo piyo rao, tam ma ke za re ma ho la.
Chung ma ma bi uta cho ye. Chou ta ne chou ta mi li ta ko chan ha pi ba bia. A khu ma ro tao ma mene ne umye sa. Mi ya ro u. Kham ya ro da re. Chou te de lo tiya ma ime. Ma cha ke ma kham ya chou te de lo tiya me bia. Kai, lai ke bi ro. De lo biyo ka umye sa ngu apo jaku kho da re. Ka bo ma ro uba ka mao tu ra ne me ne cho ro san la re. Me ne cho yin we ne ma li ma kao ne kali nge u pui tha ra. Pi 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 ma le ye. Tu bo da go da da bi. ที่อาตุจิอุ้มยาสาวขอตาบีไอ้ลูกส่วนเลี้ยวแขนในขอตัวหาไปพี่อาเมย์เลี้ยวแขนเป็นมาเลยจนอดีเลยไอ้ยังน้องอ่ะเสียใจเลยลงงานอยู่กูยี่ปีนี้เลี้ยวแขนจนอยากพูดเลยลาตัวจ้าเมย์จะลูกพี่ก็เลี้ยวตาอ่ะพอจะกูขัดตัวตัวจะลาเกจารีรอเลยแค่เนี้ยอยากได้ข่าวมาหรอมาตัวร่างกายเสียมาอุ้งสางาตัวเลียจะเนี้ยตัวยานาการไล่จารีมาเมย์นี่เอ็ดว่าที่ท้าพี่ว่าตัวจารี แต่เราเนี่ยเอาใจกูยาวจ๋อนี่เอาแข้งเกตุปิ้วเราทารีเอาแข้งใจตะคุกตุยารีนี่มองอ่ะแล้วเนี่ยมีเนี่ยทูจียาเจ้าเนี่ยบอกมาลูยูสุดจะชกตุยารีที่ยูสุริยาไอ้ยังสัตว์ตัวมาเอาเมลูตีตัวให้ตุยทากิดารีบ้างมาตัวร้ายสักการจ่ายค่ะเมเนจเอาเวียนยังลองพิวตัวเลยไอ้ยังอ่ะมองร่างใหญ่เช่นจีด้วยมาเช่นสังลาลูตุยมาจากคณะเปียวตัวเจ้ามาลูกว่าแข้งเรียวตัวเกตเช่นใจจะน่าพิบีรี มาตัวร่างกายอาจจะพิการเองด้วยแต่การจะเกิดจงใจเลยอย่าเลยดูปวดหัวเลยอาการด้วยมารอมีเงื่อนงำมากลางลาบีมันนี่มวยไต่มาจู่เนี่ยเดาทางเนี่ยเต้นจู่ชิดเลยอาการตัวนี้มาอุจจาระกะกระทายตะลุงเนี่ยเอซีซีไทยนี่ด่านี่มั่งงูยันนานี่ลาจ้าบ้าเวงเงี้ยจ้าบ้าเจ้าเย่อังเปลวพิ้วจ้าขมยาลูสาวนี่ด่าบ้าทีนี้เอาด้วยองค์ชาในนารอขมยาลูดเอาไว้ปอทีแค่ในยามลาตัวมันดมยาประตูมาอัตชันเลียนเนี่ยเตรียมเทลุมิยาว ที่มาด้วยล่ะเจ้าหน้าที่มาเที่ยวชาวไทยเขาเล่าสิเดที่เขาเล่าเดียวในรายการเนี่ยเจ้าตัดสินใจเต็มยังจะอยู่ทลาบิโรอารมณ์ตียามาไปเลยแต่พี่แม่มาตีเขามาเจ้าก็จู่ไม่ไปบิโรตะเคียนที่อาตุจิมิโอปลุกเลยซาเปียนเชียมเลยสุราจีจังบ่ขมยามมาในวิดาวดาวอุ้มยาสามาพาพี่มาไม่ใช่หรอตัวตัวยาจังเวทันสังเกตอะไรเลยอะคือมาเจ้าก็ตียาชาพยามนี่เนี่ยเจ้าการเราไม่พี่มันเอกเลยซาเชียมาไป ขมยาเคลซาเฉลี่ยตีกี่ไอตัวเลยมันเนรารอบ่าวที่จะขารอเพนี่เนี่ยมาคุ้มอยู่ไหนโน่ขมยาให้ตาหน้ากูเจ้าก็จังเหมือนอยากเทนิดละเจ้าก็เตะบิดาลุดียาวนารุขาท่าตียาโรพายิเล่ขมยาพี่ตาเนี่ยอารมณ์ตีมาไปเลยเอริคายมาเป็นมาตัวรักกูมีอะไรดอกอุจจาตามาเอ็งอตัวลีโรเลยฮะไม่เอาเปลือยยาวละลาเลยที่มาประตูเล็กจีบ่าวฮึเพเพ เพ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 อัตยันเชนีฮู้ล่ะแต่ไม่ว่าอะไรได้เพเพจิมาเพเพมีเลี้ยวจีบ่าวเมเนจัวก็เลยกูโทรไปเลยยาอุจจาตาอามาจะไม่เลี้ยงอยู่เลยยาและเจ้ามากันทางเขาเลิกกับเอากูเปลี่ยวจากตัวลีเดย์เอริกาเขาเลิกพูดอะไรตลอดเพียบไปอ๋อนั่นแบบดีบอลอะไรนั่นแบบดีอ่ะเชิงไก่ปงตะเพยนั่นแบบดีอ่ะจ้าลานีบีเอริเจ้ามานี่มาในอุบังกาโนะมีอาเต็นจูเนอุมิยาสันโอโกจูเปลี่ยวไปเลยบี เพเพมีเลยอดอนิมกังพี่ในโลจีบีบ่าวเพเพเออุจจาตากะลิโอจะใช้เงินจีบีโรเมเนจเอาเปียบีไลเต้กะลิโอปอดัสสีกังกูขอตัวจ้างานไรล่ะเกมเออันยันตัวจ้าไอ้โลเปียวเรตัวอาโลมีเอาแค่ดุยานิทัวอปอดะกูเปียนักเคเรเพเพบัวลูโรเรตเปียวเวมูเพนี่เนี่ยมาพี่ไหนโนบ่าวกูเพเพจูลงเกเรพี่ดุยานเลยลูแลมชิโรว์ท้าจ้าเพเพด้วยยุสยาเลยมชิโรว์ว่าวจะลูเปียวนี่เด็กใครมาเม แค่ด้วยมาตัดเส้นทางเรื่องจีดานุยาพิจารณาเลยยาอุจจาตากูบอกกูที่บีลองจวนตัวลีดอเลยอปอดะแข้งกูยังในใจเลยนิมานุเฉยดอจาวสร้างในใจตัวเลยอุจจาตายำลาเรด้วยนิมางะมีเอาแข้งกูจะจบยันเส้นตัวลีเลยแค่ด้วยกูยาวเด็กค่ะจะมีบอมาเลจานี่เลยอุจจาตาดีเด็กด้วยปุยอยู่เลยเดนายเงี้ยจ้าเปลี่ยนปารากูปุยยาเสียงเวจีอุจจาตาเดียวอัตยาวในเกจีบี เจ้าหน้าที่เอาเพื่อเขตเลยใช้ยุ่งยันซาอาการดีอะไรจ้าแล้วมาเอาเขตเสียงเวจีอุจจาตมาคือขามารอตีว่ากูอภิธานถอดตัวกี่ยาโรบาเจบีนอกจากนี้มันอะไรเนี่ยค่ะเอ็งยี่เอ็ดเวียดเนี่ยไล่แหล่งชาวเวจีเดียขามารอมีเอาแค่ตัวนี้มาตีส่งนี่เดชั้นสามเจ้าอุจจาตเนี่ยอุจฉิมานุอลังนิวตุยาเลยมันเอาไปมาท่านเอาอุบาสันอุจจาเนี่ยมึงอารมณ์กันเดชะขามาไปเลยดูเลยยาวลาจารีเลยเอริกามังตุระกับอาจารย์ส่งเงาเปลี่ยวเปลี่ยวเลยดูเลย นาไปมาเราอุบาสันเอาไปเลยเพื่อยาหมอรำเนี่ยเนี่ยเป็นแต่เด็กกิสาริโกสละเลิกการจากลีโรเร่อะคุโรเล่จะเชงะเจ้าว่าเพื่อยาเทียนเพื่อยากำลังเร่
Moramian engineer better than a John Yariga, be so dark at Jirobi. Nya then to roll in your day camaro, nya then to a, nyaswa, Jesu, Jenny Muyane. Pepe Takuya, Jama Takua, Kate and Bigger, Gunimau, they be your Jesu de Mare. Tamaroma, Gunimau, Kaby Kate at the Pitanore. Akumawe, Emma Sotia Lumiatuave, Gunimau, ye. Shamarin, nya then to ye. Elan let Jesu de Mumlubao. Gunny Talo, Gunny be a little bit about Tabare. Tarime, tomorrow, Gunimau, Jesu such a need, eh? Tomorrow, than any yard, Jesu such a new ball. Elo so ye, a dog, my mare, Jesu such a new web, Chamabe. Tapi, Shuame Lu Yellow at our pain or Bobby or Joshima Bono. Gunima, Pamia Lu Alule. Ya then to what? Tano Rojan out to get Bimala. Bioli. Tano what? Tequen by your lacamala. Tequen penny so ya are, to get your tulula. To get to loop your apple. Kei doa Henry, don't I loop your door amuro Mahobao, no? Mahobao, say tea to get net a loop your abba. Tomorrow, Pianrita, Timita, Dili, Nyalila. A tesura, Luade Tima, Bola, Tatami, Willie. Need him, Yanni, Mamma Shida. That the Lord to do need Tabby Millie. Dear Nadia, Tetima, Tetami. Canali, Munili. Sussel and a ticket, say, Pitten, Tetami, Willie. A tesura, attain a cat that Dandalu Yaramu, Mamma Hoda. Goni Manga, Sonsamurima, Wadana Badalu. Tesaka, your let dog, Gonaveno. Pyotan, Tima, Pelosakam, you beomless, read a ticket, then make it about ya. จม้าอัจฉนะปัตตะปิ๊อพม่าตรึจอมะชิเกลิรอบะลุเปียนเปียวมะมะติรออูตะลุซอยเนลุเยแมอะผีปิ๊อฉะเช็งจิรออะผีบะบี้บะซีเนออูซันซาโบฉินอเปียวมาบอกะมายาละพะกองซาจินอเลบะลองดองดันเนียมาบอเปเฉิงลอมยะอะผีปิ๊แมลุเซกุทาตะเลลาเมลามาลุเลยอะอังเวชิเดมะหุล่ะกะเนดีจม้าเปียวเวชวนเวชิเยลิไอ้จารอกุนีมาเหมี่ยวละขอเลบอทะทะกู้ดีไดแมครอมาล่ะ อคอบยาวน้องล่ะอคู่กระยาป่ายซุป่ายเนี่ยผิดเสร็จมั้ยล่ะหึไอ้ยาวแม่เตจ้าไปซะแล้วเสียน้องหลุดเจนตีล่ะบ่หึกูว่าตึกไปแล้วสกาจัดตาเว้ยเจ้ามาตุยอ่ะรุ่นน่ะมาตุยเราเนาะตุยซะอะเราแม่ไม่ยิ้มอีกเกออคู่มาเว้ยตะซุโดนายแม่ตีอ่ะไปโหลซุราบ่เนาะไอ้หลุแลไม่เข้าป่าวเลยหลุเดียวเนี่ยอตวินใส่ตะบออแกแค่เตเนี่ยมาตึกตอโหลฉิซุมิล่ะบ่หึตะโหลเพียงเนี่ยแหละกูพ่นไม่เปล่าเก่งกระยากูก็มาใส่ဝ
ก็ตบบ่าวป้าบีตบบ่าวป้าบีย่าเลยก็บ่มาเสวยสารนี่ลูกอ่ะคุณลูกชัดเจนแล้วขนาดปอนอ่ะเป็นมาแล้วแค่ตีลูกเลยเส้นสายเอาไว้ลูกเปลี่ยวท่าเลยมาหอบปูละเอริเส้นสายไม่ลูกเปลี่ยวเราอ่ะก็แล้วขึ้นมาไม่ลูกเสียงไปท่าเว็บบ่มาหอบปูละดาร์รอกก็ตบบ่าวจัดรถด้วยอยู่บ่เช่เอลูกเปลี่ยวกันเนี่ยสาวจะเชิดทุเรียนนี่มามาตบบ่าวจ้าเจ้าตัวกันยาเต้นจุยเลลีนับพักกูสกัดท่าเลยลีโรเร เอวินาเดียมยานาเดียวจีบีอ๊อฟยังไงจ้าลีโรเร่ทีนี้ก็สตอรี่ว่าชั้นยานิทั้งเรื่องเดนส์เบเกอร์ดาร์โร่สายตัวตัวเองค่ะยีตาทารีตีว่าเป็นยานยูเนลเลโกเงินที่โจสุรีเซเว่นซาเวซันและซาซงโอทั้งเรื่องเดนส์เบเกอร์ดาวน์นักข่าวดีมาส่วนใหญ่เพราะถ้าดูจากเนื้อเสียงแม้จะเล่นจังหวะรีกูสั่งให้เวทเชทั้งเรื่องเดนส์เบมาพิจารณาสามีอาจจะชูอาเบทเช่นจ้าว่าองค์หนุ่มยูจ่ายเนี่ยทีนี้เสียงเนื้อสับปะรดเช่ชิคเก้นเบลุจีจูว่า